أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އާދެ، ކޮވިޑުގެ މި ހަފްތާގެ އެންމެ ފަހު ޕްރޮގްރާމަށް، ހަނދުމާގެ މި ހަފްތާގެ އެންމެ ފަހު ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން. މިއަދުގެ މި ޕްރޮގްރާމަކީ ވެސް ހަމަ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބަލާ ހިތްވާ، މައުލޫމާތުގެ ގޮތުން މުއްސަނދި، އަޅުގަނޑުމެންގެ ޢިލްމީ ކަންޒަށް ކޮންމެވެސް ވަރެއްގެ އާރޯކަމެއް ހަމަ ޔަގީނުން ވެސް އަންނާނެ ކަހަލަ ޕްރޮގްރާމަކަށް ވެގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އިންޝާﷲ އަޅުގަނޑުމެން މިއަދުގެ މި ޕްރޮގްރާމްގަ ވެސް ވަރަށް މުހިއްމު މައުޟޫޢެއް އެބައޮތް. އާދައިގެ މަތިން އަޅުގަނޑު ހަމަ ކޮންމެ ދުވަހަކުވެސް މި ދަންނަވާލާ ވާހަކައެއް، ކޮންމެ ދުވަހުގެ ޕްރޮގްރާމްގަ ވެސް ވަރަށް މުހިއްމު މައުޟޫޢެއް އޮންނާނެ ވާހަކަ. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ހަނދުމަކޮށްދޭ ހަނދުމަކޮށްދިނުމަކީ ހަމަ ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެންނަށް ލިބޭ ހަނދުމަކޮށްދިނުމެއް ކަމުގަ ވުމަކީ އެއީވެސް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. މިއަދުގެ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ އުމުރުން ދުވަސްވީ މީހުންނަށް ކަމޭހިތުމާ އެބޭފުޅުންނަށް ނުވަތަ އެމީހުންނަށް އަޅާލުމުގެ ވާހަކަ. ދެން އަޅުގަނޑު މީގެ ތެރޭގަ މިހެން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކަމުން ދާއިރުގަ މިކަމާ ބެހޭ އިތުރު ތަފްސީލްތައް އަންނާނެ. ކޮންމެ ދުވަހަކުވެސް މައުޟޫޢަށް އިންސާފުކޮށްދިނުމަށްޓަކާ ހަމަ ދެ ބޭފުޅަކު ދެ ޝޭހަކު އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެގެން. މިއަދު އެގޮތުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ވެސް ދެ ޝޭހަކު ވަޑައިގެން އެބައިންނެވި. އަޅުގަނޑުގެ އެންމެ ގާތުން ޝޭހް މައުމޫން އަދި އަޅުގަނޑުމެންގެ އުސްތާޒް ޝޭހް އަޒްމަތް ދެ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އުސްތާޒް، އަޅުގަނޑުމެން ދައްކަމުން މިއުޅެނީ އުމުރުން ދުވަސްވީ މީހުންނާ، އެމީހުންނަށް ކަމޭ ހިތުމާ، އެމީހުންނަށް އަޅާލުމާ މިކަމުގެ ވާހަކަ. ދެން އުމުރުން ދުވަސްވީ މީހުން މިހާރު މީގަ މައުޟޫޢުގަ އެބައޮވޭ ދެ ބައެއް. އުމުރުން ދުވަސްވީ މީހުން އެއީ އެއްބައެއް. އަނެއްބަޔަކީ އެމީހުންނަށް އަދި އަޅާލުމަށް އެބަޖެހޭ. އެހެންމަ އުމުރުން ދުވަސްވީ މީހުންނޭ މި ބުނެވެނީ އަދި ވަކި ހިސާބަކަށް ދިޔާމަ ކަމަށް ފަހަރުގަ ވެދާނެ ބައެއް މީހުން، ބޭބޭފުޅުން ބުނާ ގޮތުގަ އަދި މި އުމުރުން ކިތަންމެ ޒަމާނެއް ވިޔަސް މުސްކުޅިއެއް ނުވޭ، މުސްކުޅިވުމަކީ އުމުރުން ދުވަސްވުމޭ މި ބައިބައި އެބަ އާދޭ. އެހެންމަ ހަގީގަތުގަ އުމުރުން ދުވަސްވުމޭ މި ބުނެވޭ ބަހުގެ މުރާދަކީ ކޮބާތޯ؟ އުސްތާޒް މައުމޫން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، سيدنا محمد صلى الله عليه وسلم، وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދަކީ އަޅުގަނޑަށް މި މައުލޫމާތު ކުށްކަމުގަ ނުވާނަމަ، މި ބައިނަލްއަޤްވާމީ ގޮތުން އެކަމަށްޓަކާ ފާހަގަކުރެވޭ ދުވަސް ކަމުގަ ވާތީވެ ހަމަ ދުވަހުގެ މުނާސަބަތުގަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ، މި ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ތިއްބެވި ހަމަ މި ދިވެހި އެންމެހާ ހަމަ އުމުރުން ދޮށީ އުމުރުގެ ހުރިހާ ބޭފުޅުންނަށް ދުވަހުގެ ތަހާނީ ފޮނުވަން. އިނގޭތޯ؟ ދެން މި ދުވަހުގެ ތަހްނިޔާ ފޮނުވާއިރުގަ، ދެން އުމުރުން ދުވަސްވީ މީހުންނޭ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ ދެން އިބްރާހިމް ތި ފާހަގަކުރެއްވި ފަދައިން މި އުމުރުން އަދި ދުވަސް ވުމަކީ ކޮންމެހެން އަދި މުސްކުޅިވުމެއް ނޫން ކަމުގަ ބައެއް މީހުން ގަބޫލު ކުރޭތޭ ދެންމެ. އޭގަ މި ވާގޮތަކީ، މި ޤާނޫނީ ގޮތުން ނުވަތަ މި ޤައުމުތަކުގަ އެކި ޤައުމުތަކުގަ ޢަމަލުކުރާ އުސޫލުތަކާ މިންގަނޑުތަކުގެ ތެރޭގަ އެބަ ކަނޑައަޅަން ޖެހޭ ޤާނޫނުގެ ތެރެއިން ވަކި އުމުރު ފުރާތަކެއް ކަނޑައަޅަން އެބަޖެހޭ. ހަމައެހެންމެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވެސް އެބަ އޮވޭ، މި އޮންނަ އުމުރުގެ މަރުޙަލާތަކެއް ބެހިފަ އެބަ އޮވޭ. އޭގެ ތެރޭގަ މި އަންނަނީ އެންމެ ކުޑައިރުގެ މަރުޙަލާޔާ، ދެން އޭގެ އިތުރުން މި ފުރާވަރުގެ މަރުޙަލާޔަކާ، ދެން ޒުވާންކަމަކާ، ދެން އެއަށްފަހުގަ މި އަންނަނީ އުމުރުން ނުވަތަ މި ހަރު އުމުރު. އެހެންމަ އެގޮތަށް ބަހާލެވިފަ އޮންނަ އިރުގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަސް މި އާންމުކޮށް ބޭނުން މި ކުރަނީތާ މި ކުޑަކުދިންނާ، މި ޓީނޭޖް ނުވަތަ ފުރާވަރުގެ ކުދިންނާ، އެއަށްފަހުގަ ޒުވާން އުމުރަކާ، ދެން މި ކިޔަނީ ހަރު އުމުރެއް އައިސް ދެން މި އަންނަނީ މުސްކުޅި އުމުރެއްގެ ވާހަކަ. ދެން މުސްކުޅިވުމުގެ ވާހަކަ ނުވަތަ އުމުރުން ދުވަސްވީ މީހުންގެ ވާހަކައެއް ދާއިރުގަ، އޭގެ ތެރޭގަ މި ވަޒީފާޔާ ގުޅޭ ގޮތުން ބޭނުން ކުރާއިރުގަ އަދި ތަފާތެއް އެބަ އާދޭ. އޭގަ މި އަންނަ މިސާލަކަށް ވަޒީފާއިން މުސްކުޅި ކުރުން. އެ އަދި ވަކި އެއްޗެއް. ވަޒީފާއިން މުސްކުޅި ކުރުމުގެ ވާހަކަޔަކީ ވަކި އެއްޗެއް. އޭގެ ތެރޭގަ މިސާލަކަށް މި އަންނަނީ، މި ގާނޫނު ހެދިފަ އޮންނަ ގޮތުން، ވަޒީފާއާ ބެހޭ ގާނޫނު ހެދިފަ އޮންނަ ގޮތުން ނަމަ މި އަންނަނީ މިސާލަކަށް 55 އަހަރު. 55 އަހަރު ވީމަ އަމިއްލަ ބޭނުންކަމުގަ ވާނަމަ އެބަ މި މުސްކުޅި ކުރެވޭ އެބަ. ވަޒީފާއިން މުސްކުޅި ކުރަން ރިޓަޔަރމަންޓަކަށް އެބަ ދެވޭ. އެހެން ނޫންކަމުގަ އުމުރުން 65 އަހަރު ވުމާއެކު، އޮޓޮމެޓިކުން އެ މީހަކު މި ވަޒީފާއިން އެބަ މި ރިޓަޔަރ ކުރަން ނުވަތަ މި މުސްކުޅި ކުރެވެން އެބަ ޖެހޭ ލާޒިމް ކުރެވޭ ގާނޫނުގެ ތެރެއިން. އެ މީ އެއްގޮތް. އެހެންނަމަވެސް އަދި ފަހަރުގަ އެ 60 އަހަރު ވުން ނުވަތަ 55 އަހަރު ވުމަކީ އެއީ އޭނަޔަށް މި މުސްކުޅިވުމުގެ ކަންތައްތަކެއް ކަމުގަ ނުވެ ހަމަ ގައިބާރު ހަމަ ނުލާހަކު ހަމަ ރަނގަޅު ދުޅަހެޔޮ ސިއްހަތެއްގަ ހަމަ ހުރެދާނެ. އެގޮތަށް ބަލާއިރު މި ދެން އެހެންނަމަވެސް ޖުމްލަކޮށް މި އުމުރުން ދުވަސްވީ މީހުންނޭ މި ކިޔަނީ މިސާލަކަށް، މި ބައެއް މީހުން ބޭނުންކޮށްފާނެ މާމަ ކާފަ ދަރިން ލިބުނީމަ ދެން އެތިބީ މުސްކުޅިވެފައި. ހަގީގަތަކީ އަދި އެއެއް ނޫން. މާމަ ކާފަ ވުމަކީ ކޮންމެހެން އަދި މުސްކުޅިވުމެއް ނޫން. މަންމަ ބައްޕަ ވުމަކީ ވެސް އަދި އެއީ ހަރު މީހަކަށް ވުމެއް ނޫން. މިސާލަކަށް އަޅުމެންގެ ރާއްޖެއަށް ބަލާއިރުގަ އެބަ އާދޭތާ މި ގާތްގަނޑަކަށް އުމުރުން 20 އަހަރުގަ ބައްޕައިންނަށް ވެފަ އެބަ ތިބޭ، މަންމައިންނަށް ވެފަ އެބަ ތިބޭ. އެއީކީ އަދި އަސްލަށް ބަލާއިރުގަ އެއްކަލަ މިދަންނަވާ މި ދުނިޔޭގެ ތަޖުރިބާތަކާ، ދުނިޔެވީ ދިރިއުޅުމުގެ ތަޖުރިބާތަކާ ހުރިހާ ކަންތައްތަކެއް އޭނާ އެނގި ފުރިހަމަވުމެއް ނޫންތާ އެއީކީ. އެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭތާ. މިސާލަކަށް ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަސޫލުކަން ޙަވާލު ކުރެއްވުން. އިނގޭތޯ؟ އެ ޙަވާލު ކުރެއްވުމަށް ބަލާއިރުވެސް އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ އެކަލޭގެފާނުގެ އުމުރުފުޅުން 40 އަހަރުފުޅުވުމުންތާ އެކަލޭގެފާނަށް ރަސޫލުކަން ޙަވާލު ކުރެވުނީ. އެހެންވީމަ، މި އެ އަންނަނީ އަސްލުގަ މީހާގެ ސިކުނޑި ބަރާބަރަށް ފުރިހަމަވެ، މި ދުނިޔެވީ ތަޖުރިބާތަކާ، ދިރިއުޅުމުގެ ތަޖުރިބާތަކާ، މި ހުރިހާ ކަންތައްތަކެއް ވަރަށް ރަނގަޅަށް ތަޖުރިބާ ކުރެވި ކަންތައްތަކެއް ދަސްވެ، އެހެންވީމަ މި ކުރުކޮށް، ދެން އެންމެ ކުރުކޮށް ދަންނަވާ ކަމެއް މި ދުނިޔެވީ ދިރިއުޅުމުގެ ތަޖުރިބާތައް، ޢަމަލީ ތަޖުރިބާތަކާ މި ހުރިހާ ކަންތައްތަކެއް ލިބިފަ ހުރީމަ، އެއަށް މި ކިޔަނީ އަސްލުގަ އުމުރުން ދުވަސްވުމާއެކު އޭނަ ލިބޭ ތަޖުރިބާގެ އަލީގަ އަސްލު އެ ދެވޭ މަޤާމެއް ހަގީގަތުގައި އެ މަޤާމަކީ. އެ ދެން ކުރުކޮށް ދަންނަވާ ކަމުގަ ވާނީ. އާދެ، އުސްތާޛް، އުމުރުން ދުވަސްވީ މީހުންނަށް މި ބައެއް ހާލަތްތަކުގަ ދިމާވާ ކުދިކުދި ކަންތައްތަކެއް ހުރޭ. އެއްކަމަކީ އާއިލީ ތެރެއިން ދިމާވާ ކަމެއް، އަނެއްކަމަކީ މުޖުތަމަޢު ތެރެއިން ދިމާވާ ކަމެއް، އަނެއްކަމަކީ އޭނާގެ މަސައްކަތު މާހައުލުން ދިމާވާ ކަމެއް. ކޮންމެ ގޮތެއްވެސް މިކަހަލަ އެކި އެކި ކަންތައްތަކުން ދިމާވާ އެކި އެކި ކަންތައްތަކުގެ ސަބަބުން ނަފްސާނީ ނުކުޅެދުންތެރިކަމަކަށް އެބަ އާދޭ. މާނައަކީ އޭނަ އެ މީހަކީ އަދި ނަފްސާނީ ބޮޑު ނުކުޅެދުންތެރި މީހަކަށް އަދި ނުވެދާނެ، ނުވަތަ ސިކުނޑި ގޯސް މީހަކަށް އަދި ނުވެދާނެ. އެހެންނަމަވެސް ނަފްސާނީ ގޮތުން ވަރަށް ބޮޑަށް، އަނެއް އަޅުގަނޑުމެން އާންމުކޮށް ބުނަންޏާ ވަރަށް ބޮޑަށް ސްޓްރެސްވާ ހިސާބަށް އެބަ އާދޭ. މިކަހަލަ ކަންތައްތައް ދިމާވީމަ، ބައެއް ހާލަތްތަކުގަ، ބައެއް ހާލަތަކީ ދަރިންގެ ފަރާތުން މާބޮޑަށް އަޅާލުން ނުލިބުން. އަނެއް ބައި ކަމަކީ މާހައުލުގެ ފަރާތުން އަޅާލުމެއް ނުލިބުން. ރައްޓެހިންގެ ފަރާތުން މާބޮޑަށް އަޅާލުމެއް ނުލިބުން. ވަރަށް އެކަހަލަ ގޮތަކަށް ވެސް ބައެއް މީހުން އުޅެމުން ގެންދޭ. ދެން އެބޭބޭފުޅުންގެ ވާހަކައެއް މިހެން ވާހަކަ ދައްކާލީމަސް ބުނޭ ދެން ތިމަންނަ ދެން މިހިރީ އުމުރުން ދުވަސްވެފައޭ، ދެން ތިމަންނަ ދެން އަނެއް މިހެން އުޅެލާފަ ދާނީތާ ދެން މާގިނަ ދުވަހެއް ނެތޭ. މިކަހަލަ ނަފްސާނީ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް އެބަ އުޅޭ. މިއަށް ކޮންމެސް ވަރެއްގެ އަލިއަޅުވާ ދެއްވާ އެ ވަރަށް ރަނގަޅު. އެބޭބޭފުޅުންނަށް މިކަމަށް މިހެން ދިމާ، މިސާލަކަށް އަޅުގަނޑަށް ހަމަ ދިމާވެދާނެ، އުސްތާޛަށް ދިމާވެދާނެ. އެހެންވެއްޖާ ފަހުން އަޅުގަނޑާ އަދި ދިމާވިޔަސް މި މީހަކާ މިހެން ދިމާވެއްޖިޔާމު މުއާމަލާތް ކޮށްލާނެ ރަނގަޅު ގޮތެއް ނުވަތަ އެބޭފުޅުންނަށް އެންމެ ރަނގަޅަކަށް ހިތޭނެ ގޮތަކީ ކޮބާތޯ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އަދި މިއަދުގެ ވެސް މި ވާހަކަ ދައްކަން މިދަނީ ހަމަ މުހިއްމު މައުޟޫޢެއް، އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް މުހިއްމު މައުޟޫޢެއް. ތި ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގައި ވެސް ދުވަސްވީ ހަރު މީހުންނަށް ވެސް ދިމާވާ އެކި އެކި މައްސަލަތައް އެބަހުރޭ. އެ މައްސަލަތަކުގެ ސަބަބުން ނަފްސާނީ އެކި އެކި މައްސަލަތައް އޭގެ ތެރޭގައި އެބަ ހިމެނިގެން އެބަދޭ. ތި ފާހަގަކުރެއްވި ފަދައިން އެންމެ ބޮޑަށް އެކަންތައް ހަގީގަތުގައި ވެސް ދިމާވާ އެއް ސަބަބެއް ކަމުގަ ވެގެން މިދަނީ ނުވަތަ ނަފްސާނީ ގޮތުން އުމުރުން ދުވަސްވީ މީހުންނަށް ދިމާވާ އެންމެ ހިތްދަތި ކަމަކަށް ވެގެން މިދަނީ އާއިލާގެ ފަރާތުން އެ ލިބެންޖެހޭ އަޅާލުމާ، އޯގާތެރިކަމާ، އެހީތެރިކަން ފުރިހަމަ ގޮތުގަ ނުލިބުން. އެއާއެކު މުޖްތަމަޢުގެ ތެރެއިން ވެސް ލިބެންވާ އެހީތެރިކަމާ، އަޅާލުން ނުލިބުން. އަދި މުޖްތަމަޢުގަ ދިރިއުޅޭ ފަރުދުންގެ ޙައްޤުތައް އިސްލާމީ މުޖްތަމަޢެއް ކަމުގަ ބަލާކަމުގަ ވަނީނަމަ، އަދި ﷲ ގެ ރަޙްމަތުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ އިސްލާމީ މުޖްތަމަޢެއް. އަދި އިސްލާމީ މުޖްތަމަޢެއްގެ ފަރުދުންނަށް ބަލާކަމުގަ ވަނީނަމަ، އެ މުޖްތަމަޢުގަ ހިމެނޭ ހުރިހާ ފަރުދުންގެ ވެސް ޙައްޤުތަކެއް އިސްލާމް ދީނުގަ މިވަނީ ރައްކާތެރި ކުރައްވާފަ. އަދި އެ ޙައްޤުތައް ފުރިހަމަ ގޮތުގަ ލިއްބައިދޭން ވެސް އެބަ ޖެހޭ. އެގޮތުން ކުޑަކުދިންނާ، ޒުވާނުންނާ، އަންހެނުންނާ، މުސްކުޅިންނާ، އަދި އެތަނެއްގަ ދިރިއުޅޭ ބޭރު މީހުން ކަމުގަ، ބޭރު މީހުންނާ، އަދި އިސްލާމުންގެ ތެރެއިން ނުހިމެނޭ މީހުން ކަމުގަ ވެސް މި އެންމެންނަށް ވެސް ޙައްޤުތަކެއް އެބަ ހޯދައިދެވޭ އިސްލާމް ދީނުން. އެގޮތުން ހަމަ އަޅާލެވެން ޖެހޭ އެންމެ މުހިއްމު އެއްބައެއް މި އުމުރުން ދުވަސްވީ މީހުން ނުވަތަ މުސްކުޅިންނޭ އަދި އަޅުގަނޑު އަދި ނުކީ ކަމުގައި ވެސް އެ އުމުރުގެ މީހުންނާ މި މީސް މީހުން. ދެން ތި ފާހަގަކުރެއްވި ފަދައިން އެފަދަ ބޭފުޅުންނަށް ދިމާވާ ކަންތައްތަކެއް އެބަ އާދޭ ނަފްސާނީ ގޮތުންނާ މިފަދަ މައްސަލަތަކެއް. އަދި މި ފަދަ ކަންތައްތައް ދިމާވާކަމުގަ ވަނީނަމަ، އެންމެ މުހިއްމު އެހީތެރިކަމެއް އެންމެ ރަނގަޅު ގޮތެއްގަ ފޯރުކޮށްދެވޭނެ ބަޔަކަށް ތިބޭނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އާއިލާގެ ތެރެއިން އާއިލާގެ މެމްބަރުން. އާއިލާގެ މެމްބަރުންނަށް ދެން އަޅާ ނުލެވުމުގެ ސަބަބުން ފަދަ ކަންތަކެއް ދިމާވެއްޖެ ކަމުގަ ވަނީނަމަ، އަދި އެކަން އިހްސާސް ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، އާއިލާގެ މެމްބަރުން އެކަމަށް އިސްނަގައިގެން އެ ފަރާތަކަށް އަޅާލުމާ، އޯގާތެރިކަމާ، ލޯބި ހޯދައިދިނުން. އަދި އޭނައަކީ އެއީ އެ އާއިލާގަ ބާކީވެފަ ހުރި މީހެއް ކަމުގަ އިހުސާސް ނުކޮށްދިނުން. ނުވަތަ އެފަދަ ގޮތަކަށް އިހުސާސް ވިޔަ ނުދިނުން. އެހެނެއްކަމަކު އޭނައަކީ ވެސް އާއިލާގެ މެމްބަރެއް ކަމުގަ އާއިލާގެ މީހުން ދެކޭ ކަމާ، އޭނައާއެކު ވަގުތު ހޭދަ ކުރާ ކަމާ، އޭނަ އާއިލާގަ ހުރީތީވެ އެމީހުން އެކަމާ ކަންބޮޑުވެ ނުވަތަ އެކަމާ މި ނުރުހިގެން އުޅެން ނުޖެހޭ ކަމާ، އޭގެ ބަދަލުގަ އޭނައަކީ ވެސް އާއިލާއިން ބަލައިގަންނަ މީހެއް ކަމުގަ އާއިލާ މީހުން ދެކޭ ކަމަށް، މި އިހުސާސްތައް އޭނަ ކުރެވެން ފަށާފި ކަމުގަ ވަނީނަމަ، ހަގީގަތުގަސް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކާ އުފާވެރިކަމެއް ލިބިގެން ދާނެ. އެހެންމަ މިފަދަ ކަންތައްތަކުގަ އެންމެ ބޮޑު އެހީތެރިކަމެއް ހަގީގަތުގަ ފޯރުކޮށްދޭނެ ބަޔަކީ މި ދެންނެވި ފަދައިން މި އާއިލާގެ ފަރާތުން. ހަމައެއާއެކުގަ، އާއިލީ ގާތްތިމާގެ މީހުން، އަވަށްޓެރިން އަދި މުޖްތަމަޢު އަދި ދައުލަތުގެ ކަމާ ބެހޭ އިދާރާތައް ވެސް މީގެ ތެރެއިން އެބަ އާދޭ ފަހުގެ މަރުހަލާތަކެއްގަ. ނަމަވެސް އިސްލާމީ މުޖްތަމަޢުތަކުގަ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، އެއް އުފާވެރި މަންޒަރަކީ ހަގީގަތުގަސް މިފަދަ ދައުލަތުން ބަލަހައްޓާ މަރުކަޒުތަކުގަ ބައިތިއްބައިގެން ހިދުމަތް ދޭން ޖެހޭ މީހުން މަދު އިސްލާމީ ޤައުމުތަކުގަ. އެއީ އާއިލީ ޒިންމާއެއް ގޮތުގަ، އާއިލީ ވާޖިބެއް ގޮތުގަ އެމީހުން ދެކިގެން އެމީހުން އެކަން ބަލަހައްޓާ ބެލެހެއްޓުން. ހަމައެއާއެކުގަ އެފަދަ ބޭފުޅުން ވެސް މި ވިސްނަވާލަން ޖެހޭ މުހިއްމު ކަންތައްތަކެއް އެބަ އާދޭ. އެގޮތުން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަސްފުޅެއްގަ އައިސްފަވޭ، ތިބާމީހުން ތެރެއިން އެއްވެސް މީހަކު މަރަށް ނޭދޭށޭ. މަރަށް ނޭދޭށޭ. އަދި އެކަމަށް ދުޢާވެސް ނުކުރާށޭ. އެކަން އައުމުގެ ކުރިން. ފަހެ، މީހެއްގެ ގާތަށް މަރު އަތުވެއްޖެ ކަމުގަ ވަނީނަމަ، އެއީ އޭނަގެ އުއްމީދުތައް ހިސާބުން ކެނޑިގެންދާ ކަމެކޭ. އަދި މުއުމިނު މުސްލިމެއްގެ އުމުރު ދިގުވުން އެއީ އޭނައަށް ހުރި ހެވެކޭ. ހެޔޮކަމެއް މެނުވީ އިތުރުކޮށް ނުދޭ އޭނަގެ އުމުރު މައްޗަށް ދިޔުން. މީ ހަގީގަތުގަސް އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް އޮތް އަޅުގަނޑު ދަންނަވާނެ ވަރަށް އުފާވެރި ޚަބަރެކޭ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވާފައިވާ. އެއީ މުސްލިމެއް ގޮތުގަ ހުރެގެން އޭނަގެ އުމުރުން އިތުރުވެގެންދާ ކޮންމެ ދުވަހަކީ އޭނަ ލިބިގެންދާ ހެޔޮކަމެއް ކަމަށް، އޭނަގެ އުމުރުގެ ބަރަކާތް ލިބިގެންދާ ކަމެއް ކަމުގަ އޭނަ އެކަން ގަބޫލުކުރާ ކަމުގަ ވަނީނަމަ، ނުވަތަ އެކަން ގަބޫލުކުރެވޭ ކަމުގަ ވަނީނަމަ، އެ ހަގީގަތުގަ އޭނަ ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ދެން، ރިވާގެ އައިސްފައިވޭ، ސުލައިމާނު ބުނު ޢަބްދުލް މަލިކުގެ ދުވަސްވަރު އުމަވީ ދައުލަތުގެ ޚަލީފާ އެއްދުވަހަކު މިސްކިތަށް ވެންނެވިއިރު، މިސްކިތުން ފެނިވަޑައިގަތީ މުސްކުޅިޔަކު މިސްކިތުގަ މަޑުކޮށްލައިގެން އިންދާ. ދެން ޚަލީފާ ވަޑައިގެން އެ މުސްކުޅި ބޭބެ ކައިރީގަ މި ސުވާލެއް މި ކޮށްލަނީ. ފަހެ ތިބާ މަރުވުމަށް އެދެން ހެއްޔޭ؟ މުސްކުޅިޔަކު މިސްކިތުގަ އެކަނިމާ އެކަނި އިނީމަ ޚަލީފާ ވަޑައިގެން އާދަޔާ ޚިލާފު ސުވާލެއް މީ އިނގޭތޯ. ކޮންމެސް ކަހަލަ މަޤްޞަދެއް ކަންނޭނގެ ބޭފުޅާ ސުވާލު ކުރައްވާނެ. މުހިންމު މަޤްޞަދެއް އޮތީމަ. މަރުވަން އެދެން ހެއްޔޭ؟ އެބޭބެ ދަންނަވަނީ ނޫނެކޭ. ދެން ޚަލީފާ އަނެއްކާ ސުވާލު ކުރައްވަނީ ކީއްވެހޭ؟ ކީއްވެހޭ؟ އޭނަ މި ދަންނަވަނީ ވަރަށް ހަމަޖެހިލާ މި ދަންނަވަނީ ތިމަންނަގެ ޒުވާންކަމާ، އެ ޒުވާންކަމުގެ ތެރޭގަ ހިމެނޭ ހުރިހާ ގޯހެއް މިހާރު ވަނީ ފާއިތުވެ ގޮސްފަ. ޒުވާންކަމާ، ޒުވާންކަމުގެ ތެރޭގަ އެކުލެވިގެންވާ ހުރިހާ ގޯހެއް، ނުބައި ކަންތަކެއް މިހާރު ވަނީ ފާއިތުވެ ގޮސްފަ. މުސްކުޅިކަމާ ހެޔޮކަން މިވަނީ އައިސް. މުސްކުޅިކަމާ ހެޔޮކަން މިވަނީ އައިސް. ތިމަންނަ ތަނެއްގަ އިށީންނަ ކަމުގަ ވަނީ ބިސްމިއްލާހި ކިޔާފަ އިށީންނަނީ. ތެދުވާ ކަމުގަ ވަނީ ތެދުވެލާފަވެސް އަލްޙަމްދުލިއްލާހި އެބަ ކިޔަމޭ. ތިމަންނަ ބޭނުންވަނީ މިގޮތުގަ ތިމަންނަ ހުންނާށޭ. ތިމަންނަގެ މިހާރު ކޮންމެ ވަގުތަކީ ވެސް އައްލާހު ކުރެވޭ ތަސްބީހެއް، ކުރެވޭ ހެޔޮކަމެއް، ބުނެވޭ ހެޔޮ ބަހެކޭ މިހާރު. ކުރީގެ ޒުވާން ދުވަސްވަރު ހުންނަ ނުބައި ކަންތަކަށް ގޮވުމުގެ ބާރެއް މިހާރަކު ނެތޭ. އެހެނެއްކަމަކު ހެޔޮ ކަންތަކެއް އަބަދުވެސް ތިމަންނަ މި ކުރެވެނީ. މިގޮތުގަ ހުންނާށޭ ތިމަންނަ ބޭނުމީ. މި ގޮތުން އަޅުގަނޑުމެންގެ ވިސްނުން، މި ގޮތުން އަޅުގަނޑުމެން ވިސްނޭ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ އުމުރަކީ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ ހެވެއްކަމުގަ ގަބޫލު ކުރެވޭ ކަމުގަ ވަނީ ނަމަ، އަދި އުމުރުން އިތުރުވާ ކޮންމެ ދުވަހަކީ ވެސް އެއީ ހެޔޮކަމެއް ކަމުގަ ގަބޫލު ކުރެވޭ ކަމުގަ ވަނީ ނަމަ، އެއީ އަޅުގަނޑުމެން އެކަމާ ދޭތެރޭގަ ދެރަވާންވީ ކަމެއް ނޫން، އޭގެ ބަދަލުގަ އުފާ ކުރަން ޖެހޭ ކަމެއް. ހަގީގަތުގަސް ނަފްސާނީ ހަމަ ގިނަ ކަންތަކުގަސް މި އަންނަނީ އޭނަ ހިތަށް އެޖެހޭ ލިބޭ ހިތްހަމަޖެހުމަކާ އުފާވެރިކަމަށް އެ ބަލިތަކުން ރައްކާތެރިވާން އޮތް ފަރުވާއެއް. މީ ހަގީގަތުގަސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިކަމަށް އޮތް ވަރަށް މުހިންމު ފަރުވާއަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅާ މިފަދަ ބޭފުޅުންގެ މި ވާހަކަފުޅުތަކަކީ. ޖަޒާކައްލާހު ޚައިރާ. ހަމަގައިމުވެސް މި އުމުރުން ދުވަސްވީ މީހުންނަށް ވަރަށް މުހިންމު މައުލޫމާތު ލިބިގެން މިދިޔައީ. އެއްވެސް ގޮތަކަށް މާޔޫސް ނުވާށޭ. އެހެންނޫންތޯ؟ އަދި އެހެން މި އަޅުގަނޑު ތެރޭގަ ވެސް ކޮންމެސް ވަރަކަށް މިހާރަކަށް އައިސް އަދި އަމުދުން ހަމަ ދިމާވާ ކަމެއް އިނގޭތޯ. ވަރަށް ޅަ އުމުރުގަ ހަމަ މީހުންނާ އިންނަނީ. ވަރަށް ޅަ އުމުރުގަ މީހުންނާ އިނދެގެން ހަމަ މާ ގިނަ ދުވަހެއް ނުވާ، އަހަރު ދެ އަހަރެއް ވެސް ނުވާނެ. ގިނަ ފަހަރަށް އަހަރެއް ވާތަނާ ހަމަ ދަރިއަކުވެސް ލިބިދާނެ. ދެން ހަމަ އެހެން ބޮޑުވަމުން މިހެން އައިސް އެއްކަލަ މި މައިންބަފައިންނާ ދޭތެރޭގަ ނުވަތަ އުމުރުން ތަންކޮޅެއް ދުވަސްވެފަ ތިބި މީހުން، އެ މައިންބަފައިންނަކީ އަދި މާ ދުވަސްވީ މީހުންނަށް ފަހަރުގަ ނުވެދާނެ. އެހެން ނަމަވެސް އެބޭބޭފުޅުން ދެން މިހެން ގޮސް ކޮންމެސް ކަމެއް ވެގެން އެނދުމަތިވީ ނޫނީ ތަންކޮޅެއް އުމުރުން ދުވަސްވީމާ މިހެން އަދި އެކަހެރިވާ ކަހަލަ ތަން އެބަ އާދޭ. ދެން ހަގީގަތުގައި ވެސް ދަރިންނަކީ ވެސް ހަމަ މި ބުނާ ދެމަފިރިންނަކީ ވެސް އަދި ދަރިއަކު ބަލަމުން އަދި އޮފީހަށް ވެސް ދަމުން ވަރަށް ބުރަކޮށް ހަމަ ދިރިއުޅުމުގެ މައިދާނުގަ މަސައްކަތް ކުރާ ދެމަފިރިން ކަމަށް ވެދާނެ. އެހެން ނަމަވެސް އެއްކަލަ މުސްކުޅި މަންމަ ނުވަތަ ބައްޕަ ނުވަތަ އެ ބެލެނިވެރިޔާ ހަމަ އިންނާނީ ގޭގައި. ދެން އޭނައަށް އަޅާ ނުލެވުމުގެ ސަބަބުން ވަރަށް ގިނަ ފަހަރަށް އެ އިހުސާސް ކުރެވޭ ދަރިއަށް ވެސް. ދެން ހަގީގަތުގައި ވެސް ދަރީން ވެސް ހަމަ އެ އަޅާލުމަށް ބޭނުންވާތީ ނުވަތަ ހެޔޮކޮށް ކަންތައް ކުރަން ބޭނުންވާތީވެ ބައެއް ފަހަރަށް ދިމާވާ ކަމެއް ކޮންމެސް ބިދޭސީއަކު ގެންނަނީ ނޫނީ އަދި ކޮންމެސް އެހެން މީހަކު އެމީހުން ބަލަން މިހެން މި ގެންނަނީ. ގެންނައިރުގަ ވަރަށް ގިނަ ފަހަރަށް ދިމާވޭ އެމީހުންގެ މިކަމުގެ ސަބަބުން ލިބޭ ހިތްދަތިކަން އިތުރުވެގެން ދިޔުން. އެއީ މި ހަގީގަތުގައި ކުރިންވެސް އަޅުގަނޑު ފާހަގަކުރިހެން ދަރިން އެކަން ކުރަނީ ކޮންމެހެން އެކަހެރި ކުރާކަށް ވެސް ނޫނޭ. ހާލަތު ހުރި ގޮތުން ބިޒީވެގެން މިހެން އުޅޭތީވެ، މަންމަވެސް އަޅާލަން ބޭނުންވާތީ ނުވަތަ މި މީހަކަސް އަޅާލަން ބޭނުންވާތީ ބިދޭސީއަކު ނުވަތަ އެހެން މީހަކު ގެންނަނީ. އެހެންނަމަވެސް މިހެން ކަންތައް ކުރަން އުޅުމުގެ ތެރޭގަ ބައެއް ފަހަރަށް ދިމާވާ މިކަހަލަ ހިތްދަތި ކަންތައްތަކެއް އާދޭ. މިކަމާ ބެހޭ ގޮތުން ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލަދެއްވިއްޔާ ވަރަށް ރަނގަޅު. މި އެންމެ ރަނގަޅު ގޮތަށް މިކަން ކުރެވިދާނެ ގޮތަކީ ކޮބާތޯ؟ އާދެ، ވަރަށް އަނެއްހެން ދަންނަވާ ކަމުގަ ވަރަށް ހިތްދަތި ވާހަކައެއް ތީގެ ތެރޭގަ ހިނގައްޖެ. އިނގޭތޯ؟ އެއީ ހަމަ މި ބައެއް ފަހަރު ދެން މި އަޅުގަނޑު ބައެއް ފަހަރު މިފަދަ ބައެއް ކަންތައްތަކަށް އެޓެންޑް ވާން ޖެހިފަ ހުރި ހާލަތެއް އެބަ ދިމާވެފަ އެބަހުރި. އެހެންވީމަ އެއްކޮށް ބައެއް ތަޖުރިބާތައް ކޮންމެސް ވަރަކަށް ހިއްސާ ކުރޭތޯ މަސައްކަތް ކޮށްލާނަން. އިނގޭތޯ؟ އޭގެ ތެރޭގަ މި ފާހަގަކުރެވޭ އެއްކަމަކީ ތެދެއްމެ މި ބައެއް ފަހަރަށް ވާގޮތަކީ އުމުރުން ދުވަސްވީމަ ނުވަތަ މި ދިރިއުޅުމުގެ ކަންތައްތައް ހުންނަ ގޮތުން ދަރިން ލިބުނީމަ ދެން އެ ދަރިންގެ ކަންތައްތަކާ މިކަންތައްތަކުގަ އަވަދިނެތި އުޅެން ހަދައިގެން އެއްކަލަ މި މައިންބަފައިން، މުސްކުޅި މައިންބަފައިން އެމީހުންނަށް ދޭންވާ އެހީތެރިކަމާ، އެމީހުންނަށް ދޭންވާ އަޅާލުމާ، ލޯތްބާ ކުލުނު އިނގޭތޯ މި އަސްލުގަ ޚަރަދު ކުރުން އަދި އެއީކީ ހަމައެކަނި ނުވަތަ މި ދޭންޖެހޭ ފައިސާއެއް ދިނުން އެއީކީ އަދި ހަމައެކަނި ކުލުނެއް ނޫން އަދި އެއީކީ. ކުލުނަކީ ވަކި އެއްޗެއް. ލޯތްބާ ކުލުނަކީ އެއީ ވަކި އެއްޗެއް. އެހެންވީމަ ލޯތްބާ ކުލުނު އެއީ ވަރަށް ބޮޑަށް ބޭނުންވާ އެއްޗެއް. އެއީ ކޮންމެ މީހަކަސް. މިސާލަކަށް އަޅުގަނޑުމެން ވެސް ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވޭ ދެއްތޯ އަޅުގަނޑުމެންގެ ދަރިންނަށް ވަރަށް ގާތުން ހަމަ ކުލުނުދީ ލޯބިދީ ގެންގުޅެން. ހަމަ އެ ބީދައިން އެ މައިންބަފައިން ވެސް އަބަދުވެސް ބޭނުންވާނެ އެމީހުންގެ ދަރިންގެ ފަރާތުން ލޯތްބާ ކުލުނު. އެހެންވީމަ އެ ލޯތްބާ ކުލުނު ލިއްބައިދިނުން އެއީ ކޮންމެހެން ކުރަންޖެހޭނެ ކަމެއް. ދެން ހާލަތު ނިޔާ ކުރާ ގޮތުން މިސާލަކަށް އެ މައިންބަފައިން ކަންތައްތައް ބެލެހެއްޓުމަށް ބިދޭސީއަކު ބަހައްޓާފަ ހުރުން ނުވަތަ މި ބައެއް ފަހަރަށް މި ދިވެހިން ވެސް އެބަ ތިބޭ ބައިތިއްބާފަ. އެހެން ބައިތިއްބާފަ ތިބި ކަމުގަ ވިޔަސް އިނގޭތޯ މީގަ ވިސްނަންވީ ނުކްތާއަކީ. އެގޮތަށް ބެހެއްޓި ކަމުގަ ވިޔަސް މި އެ ވާނުވާ ބަލަން ޖެހޭނެ. ދޭތެރެއަކުން މައިންބަފައިންގެ ހާލު އަހުވާލު ބަލާލާ، ގުޅާލައިގެން ނަމަވެސް ނުވަތަ ގެޔަށް މި ރަށެއްގެ ކަމުގަ ނަމަ ޒިޔާރަތްކޮށްލައިގެން ނަމަވެސް މިގޮތަށް އެކަ ޚަބަރު ދަބަރު ބަލާލާ، ވާނުވާ ބަލާލާ، މި ހާލު އަހުވާލު ބަލާލެވޭ ކަމުގަ ވާނަމަ އެއީ އަސްލު މައިންބަފައިންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. މިސާލަކަށް ދުރުގަ ހުއްޓާސް އެކަ ގުޅާލީމަވެސް ލިބޭ ހިތްހަމަޖެހުން އޮންނާނެ. ހަމަ އެގޮތަށް މިސާލަކަށް މި އެއް ރަށެއްގަ ވެއްޖިއްޔާ ހަމަ މި ގެޔަށް ޒިޔާރަތްކޮށްލުން ކަހަލަ ކަމެއް ދޭތެރެއަކުން ހަމަ ޒިޔާރަތްކޮށްލުން ނުވަތަ އެގޮތަށް އުޅެވޭ ކަމުގަ ވަނީ ނަމަ އެކަ މައިންބަފައިންގެ ހިތުގަ އޮންނަ މި ހިތްދަތިކަން މި ކުރިން ޝޭޚް އަޒްމަތު ވިދާޅުވިތާ އެކަ ނަފްސާނީ ގޮތުން ކުރިމަތިވެދާނެ ކަންތައްތަކެއްގަ ވާ. އަސްލު އެ މާޔޫސްކަމުގެ ތެރެއަށް ނުގޮސް އެ މައިންބަފައިންނަށް ހަމަޖެހިގެން އުފަލުގަ އުޅެވޭނެ ގޮތަކަށް ފަހިވެގެން ދާނެ އެގޮތަށް މަސައްކަތް ކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް މި ބިދޭސީއަކާ ނުވަތަ ދުރު ހިލޭ މީހަކާ އެ ކަންތައްތައް މައިންބަފައިން ކަންތައް ބެލެހެއްޓުން ހަވާލު ކުރެވިފަ ވާއިރުގަ އެމީހުންގެ ކަންތައްތައް ހުންނަ ގޮތް. މިސާލަކަށް ބައެއް ފަހަރަށް މުއާމަލާތު އެމީހުން ކޮށްފާނެ ތަންކޮޅެއް ރުންކުރު ގޮތަކަށް ނުވަތަ ތަންކޮޅެއް މި ކީކޭތޯ ދަންނަވާނީ މި ކުލުނު ނެތް ގޮތެއްގަ ކޮށްފާނެ. އެހެން ވެއްޖެއްޔާ އެކަން ވެސް ބެލޭނެ ނިޒާމެއް ބެލޭނެ ގޮތްތަކެއް މި ވާހަކަ މި ބެލެނިވެރި ފަރާތުން އެކަން ބަލާކަން ބެލެވޭ، ބެލެމުން ދާކަން މި އޮބްޒާވް ކުރަމުން ދާކަން އިނގޭ ކަމުގަ ވަނީ ނަމަ އެއްކަލަ މީހާޔަށް އެއްކަލަ ނުރަނގަޅު ގޮތަކަށް ކަންތައްތައް މުއާމަލާތް ކުރުމަށް ނުވަތަ އިހާނެތި ގޮތަކަށް ކަންތައްތައް ކުރުމަށް އޮންނަ ދޮރު ވަރަށް ބޮޑަށް ހަނިވެގެން ދާނެ. އެހެންވީމަ މީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ ކަމެއް. ދެން އަނެއް ކަމަކީ މައިންބަފައިން މުސްކުޅިވެ ގައިބާރު ދެރަވެ ތަނަށް ހިސާބަށް ދިޔައިމަ ނުވަތަ މި ބަލި ހާލަތު ގޮތުން އެ ބަލި، މުސްކުޅި ބަލީގަ މި ތަންމައްޗަށް ދިޔައިމަ ދެން ހަގީގަތުގަ މި ވަނީ ބަލަމާތޯ އަޅުގަނޑުމެން މި އިންސާނެއްގެ މި ދިރިއުޅުމުގެ މި ބުރު އިންނަ ގޮތަށް. އެ ބުރަށް ބަލާއިރުގަ މިއަންނަނީ މިސާލަކަށް އެންމެ ފުރަތަމަ ކުއްޖާ އުފަންވާއިރުގަ ކުއްޖާއަށް ހަމަ ހުރިހާ ކަމެއްވެސް މި ޖެހެނީ ކުއްޖާގެ މައިންބަފައިންގެ ފަރާތުން ލިއްބައިދެވެން. ކާން ވެސް ދޭން ޖެހެނީ މީހަކު، މި ގައިން ތާހިރު ކޮށްދޭން ވެސް، ފެންވަރުވަން ވެސް، ދެން ވެސް އެ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރުމުގަ މި އެހެން މީހެއްގެ ދައުރު އެބަ އާދޭ ނޫންތޯ؟ ހަމަ މީތި އެނބުރި މި ދަނީ އެއްކަލަ އުމުރުން ދުވަސްވެ މުސްކުޅިވާ ހިސާބަށް ދިޔާމަ ހަމަ އެ ހާލަތަށް އެނބުރި ރުޖޫޢަ އެ ވަނީ. މިސާލަކަށް ބަލަމާތޯ އެންމެ ކުޑައިރުގަ ނެޕީ ޖަހާފަ މި އޮންނަނީ. ހަމަ ބަލިތަންމައްޗަށް ދިޔާމަ ހަމަ އެ ހާލަތެއް ވެސް އެބަ ދޭ ނޫންތޯ؟ ކާންދިނުމުގެ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް މިސާލަކަށް ބަތާ ރިހަޔާ ނުވަތަ ކުކުޅާ މަހާ މި އެއްޗިތައް ކެވިދާނެ. އެކަމަކު އެއްކަލަ ކުޑަކުއްޖާއަކަށް އެ އެއްޗި އެގޮތަކަށެއް ނުކެވޭނެ ނޫންތޯ؟ މި ޖެހެނީ މިކްސަރަށް އަޅާ މުގުރާލާފަ މި ދޭން މި ޖެހެނީ. ހަމަ އެ ހާލަތެއް އެބަ ދޭ ނޫންތޯ އުމުރުން ދުވަސްވީމަ ހޮޅި ގުޅައިގެން ކާންދޭން ޖެހޭ ހާލަތު. ގައިން ތާހިރު ކޮށްދިނުމުގެ ވާހަކަ. ހަމަ އެ ހާލަތުވެސް ހަމަ އެއްގޮތަކަށް ހަމަ އެ ހާލަތުވެސް އެނބުރި ރުޖޫޢަ މިވަނީ. އެހެން މީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ދަރިޔަކުވެސް އިނގޭތޯ، ކޮންމެ ދަރިޔަކުވެސް ވިސްނަންވީ ކަމެކޭ، މިއަދު އަޅުގަނޑުމެން މައިންބަފައިންނާ މެދު ކަންތައް ކުރާ ގޮތް އަޅުގަނޑުމެންގެ ދަރިން ބަލާނެ. އިނގޭތޯ، މި ވަރަށް ބޮޑަށް އެއީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ބައެއް ފަހަރު މި ޑްރާމާތަކެއްގެ ސިފައިގަސް މިކަހަލަ ބައެއް މަންޒަރުތައް ސިފަކޮށްދީފަސް އެބަހުރި. ހަގީގަތަކީ މިކަންތައްތައް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މަދުން ނަމަވެސް އެބަ ހިނގާ. އެހެންވީމަ އެކަންތައްތަކާ އަސްލު މިފަދަ މައުޟޫޢަކަށް ވާހަކަ ދައްކަމުން ދާއިރު ވަރަށް ރަނގަޅު އެކަމުގަ ހަމަ މި އަޅުގަނޑުމެން އެންމެވެސް ހަމަ ވިސްނާލަން ވަރަށް ރަނގަޅު ނުކުތާއެއް އެއީ، އެ މައިންބަފައިން މުސްކުޅިވެ ގައިބާރު ދެރަވާ ދުވަހު އެ މައިންބަފައިން ނިކަމެތި ކޮށްލާފަ، މައިންބަފައިން ހިތުގަ ޖައްސާފަ، ދެން އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގަ މާބޮޑު އުފަލެއް ލިބޭނެ ކަމުގަ ބަލައިގެން އުޅުން އެއީ އެއްވެސް ހާލެއްގަ ކޮށްގެން ވާނެ ކަމެއް ނޫން. ސަބަބަކީ އެގޮތަށް އަޅުގަނޑުމެން އެކަން ކުރާއިރުގަ ވިސްނަންޖެހޭ ކަމަކީ އެ މައިންބަފައިންގެ ދުޢާއަށް ހިތުގަ ޖެހިފަވާ ހާލަތުގަ ވަކިން ޚާއްޞަކޮށް އިނގޭތޯ، އެވަގުތުގަ އެ މައިންބަފައިން ކުރާ ދުޢާއާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެމެދުގަ އެއްވެސް ހުރަހެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭތާ، އެ މައިންބަފައިން ހިތުގަ ޖެހިފަ ތިބެގެން އެ މައިންބަފައިން އެ ކޮށްލާ ދުޢާއެއްގެ ސަބަބުން އޭގެ ސުންޕާކަން އަޅުގަނޑުމެންނަށް ޖެހުމަކީ ވެސް ވެދާނެ ގޮތެއް. އެއީ އެއްވެސް ހާލެއްގަ މި ދަންނަވަނީ މައިންބަފައިން އަޅުގަނޑުމެންގެ މައްޗަށް މި ބަދުދުޢާ ކުރާނެއެކޭ ނޫން. އެހެންނަމަވެސް އެކަ ހިތުގަ ޖެހިފަ އޮންނަ ވަގުތުގަ އެ ހިތަށް ކުރެވޭ އިޙްސާސްގެ ތެރޭގަ ދެން ކޮންމެ ފަދަ އެއްޗެއް އަތުވެދާނެ. އެއީ ޝައިޠާނާ އެފަދަ ވަގުތެއްގަ ވަރަށް މަސައްކަތް ވެސް ކުރާނަމޭ އެކަން ކުރުވަން ވެސް. އެހެންވީމަ މިފަދަ ހާލަތަކަށް ނުގޮސް ވާނެ ގޮތެއް ވޭތޯ މަސައްކަތް ކުރުން އެއީ އަޅުގަނޑުމެންގެ މިއަދުގެ ވާހަކަ މި ޒުވާން އުމުރުގަ ތިބި އެންމެންގެ މި ދަރިންގެ ޒިންމާއެއް ކަމުގަ ވާން އެބަޖެހޭ އެ މީހުންގެ މައިންބަފައިންނަށްޓަކާ މި އޮންނަން ބާއްވަންޖެހޭ އިޙްސާންތެރިކަމާ އެ ލޯބި. އެހެންވެގެންތާ އަޅުގަނޑުމެންނަށް މި ކީރިތި ޤުރުއާނުގަސް އަންގަވާފަ މިއޮތީ މި މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމުގެ ވާހަކައިގެ ތެރޭގަސް އަންގަވާފަ އޮންނަ އެތައް އާޔަތެއްގަ އެބަ އަންގަވާފަ ވޭ. އެ މައިންބަފައިން އެ ދަރިން ގެންގުޅެ ބޮޑުކުރުމުގަ އެ އުފުލި ވޭނާ ތަކްލީފުގެ ވާހަކަޔާ އަދި އެޔަށް ދޭންވާ އަޖުރު ނުވަތަ މި އަގު ދިނުމުގަ އަޅުގަނޑުމެން ހަގީގަތުގަ ނުކުޅެދިފަވާކަން. އެޔަށް އަޅުގަނޑުމެންނަށް ހަމައެކަނި އޮތް ކަމަކީ އެ މައިންބަފައިންނަށްޓަކާ ކުރެވޭ ދުޢާއެކޭ ހަމައެކަނި އޮތީ. އެ ދުޢާއިން އަޅުގަނޑުމެންނަށް، އެ ދުޢާއާއެކު އެ މައިންބަފައިން އަޅުގަނޑުމެންނަށް ދެއްކި ރަނގަޅު މަގުން، ސީދާ މަގުން އަޅުގަނޑުމެން ގޮސް ހެޔޮ ޞާލިޙު ދަރިންތަކެއް ގޮތުގަ މި ދުނިޔެ ބިނާކުރަން މަސައްކަތް ކުރީމަ އެއީ އެ މައިންބަފައިންނަށް އަޅުގަނޑުމެންނަށް ދެވޭނެ އަގަކީ. އެކަން އަޅުގަނޑުމެން އިނގޭތަ؟ މިސާލަކަށް ބަލަމާތޯ، މި އަޅުގަނޑުމެންނަށް މިސާލަކަށް ރަން ވަނައެއް ހާސިލްވި، އެ މައިންބަފައިން ލޮލުން ކަރުނަ އާދޭ. އެ ކިހިނެއްތޯ ވަނީ؟ އޭނަ އެކަސް ލޯތްބާ ކުލުނު. އިނގޭތޯ؟ ހިތާމައަކުން ނޫން، އުފަލުން އެ ރޮނީ. އެ މީހުންނަށް ލިބުނު އެއްޗެއް ނޫނޭ. ދަރިފުޅަށޭ ލިބުނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަންވީ އެ މައިންބަފައިންގެ ހިތާ އަޅުގަނޑުމެންނާ މިވަނީ ވަރަށް ބޮޑަށް ގުޅިފައޭ. އެހެންވީމަ އެ ގުޅިފައި ގުޅުން ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރުން އެއީ އަޅުގަނޑުމެންގެ ޒިންމާއެކޭ. އެ ޒިންމާއިން އަޅުގަނޑުމެން ރެކިގެން ސަލާމަތްވެވޭނެ ހަމަ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެއިން ސަލާމަތްވާން މަސައްކަތް ކުރާ ކަމުގަ ވަނީ ނަމަ، އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް އެ ދެވެނީ މައިންބަފައިންގެ އަމުރަށް ނުކިޔަމަންތެރިވުމުގެ މި ކަންތަކޭ އެ އަންނަނީ. އެހެންވީމަ އެ ހިސާބުން ﷲގެ މި ރަޙްމަތުން ބޭރުވުމަށް މަގުފަހި އެބަ ވޭ އަޅުގަނޑުމެން އެގޮތަށް ކޮށްފި ކަމުގަ ވަނީ. ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ، ބޮޑެތި ހަތް ފާފައިގެ ތެރޭގަސް ބަޔާން ކުރައްވާފައިވާ އެއް ކަމެއް އެއީ. މި ހުރިހާ ކަންތަކަށް ސަމާލުވުމަކީ އަޅުގަނޑު ވިސްނާލަން ޖެހޭނެ ކަމެއް. جزاك الله خيرا. އާދެ، އުސްތާޛް އަޒްމަތް، އަޅުގަނޑުމެން ދެން މިހާރު އާއިލާއިން ކުޑަކުޑަކޮށް މިހެން ބޭރަށް ނުކުމެލާނަމަ މުޖުތަމަޢު ތެރެއަށް އިނގޭތޯ. ނުކުމެލާއިރު ހަމަ މަގުމަތިން ވެސް ފެނޭ ވަރަށް މުސްކުޅި މީހުން ވެސް އުޅޭ، ދެން އަނެއް އުމުރުން ދުވަސްވީ މީހުންގެ ވާހަކަ. މި އުޅޭއިރުގަ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް އެމީހުންނާ ދޭތެރޭ ކަންތައް ކުރެވެނީކީ ދެން އެހާ ރަނގަޅަކަށް ނޫން. އެހެން ނަމަވެސް ހަމަ ވަރަށް ރަނގަޅަށް ކަންތައް ކުރާ ބަޔަކު މުޖުތަމަޢު ތެރޭގަ އުޅޭ. މާނަޔަކީ މަގުމަތީގެ ޕާކު ތެރޭގަ މިހެން ގޮސް ގޭން ބޭރުގަ މިހެން އުޅޭއިރުގަ. އަޅުގަނޑު ހިތަށް އެރީ ކުރީ ޒަމާނުގަ ވެސް ހަމަ ހުންނާނެތާއޭ މުސްކުޅިންނަށް މުއާމަލާތް ކޮށްފަ ނުވަތަ ކޮންމެ މިކަހަލަ ކަންތައްތައް ކުރީފަ. ރަނގަޅު ނަމޫނާ ދެއްކެވިފަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އެކަލޭގެފާނު އެ ކުރެއްވި ގޮތް. އެއީ އަޅުގަނޑުމެން މިއަދު ވަރަށް، ވަރަށް މުހިއްމުކޮށް ހަނދުމަ ކުރަން ޖެހޭ ތަންކޮޅެއް އަޅުގަނޑު ހީވަނީ. އެހެންވީމަ އެ ޒަމާނުގަ އެކަލޭގެފާނު މުސްކުޅިންނާ ދޭތެރޭގަ ނުވަތަ އުމުރުން ދުވަސްވީ މީހުންނާ ދޭތެރޭގަ މުއާމަލާތް ކުރެއްވި ގޮތާ، ކަމޭ ހިއްތެވި ގޮތާ މިކަމާ ބެހޭ ގޮތުން ކޮންމެސް ވަރަކަށް އަލިއަޅުވާ ދެއްވޭ ވަރަށް އިނގޭތޯ. އާދެ، ދެން ތި ސުވާލު ޖަވާބު ދިނުމަށް ކުރީގެ ދެންމެ އާދެ، އާދެ. އަޚް މައުމޫން ފާހަގަކުރެއްވި ނުކުތާއިން އެއްޗެއް އިތުރުކޮށްލާ އަޅުގަނޑު ކުރިއަށް ދާން. އާދެ، ބިދޭސީ މީހަކު ނުވަތަ ދުރުހިލޭ މީހަކު މުސާރަ ދީފަ ގެނެސް ބެހެއްޓުން. މީގަ އަޅުގަނޑުމެން މި ބަލަން ޖެހޭ މުހިއްމު ކަމަކީ، ތިމާގެ އަމިއްލަ ދަރިފުޅު ނުވަތަ އާއިލާގެ މީހަކު، މުސްކުޅި މީހަކު ނުވަތަ އުމުރުން ދުވަސްވީ މީހަކު ބަލަހައްޓަން ހުރުމާ، ދުރުހިލޭ މީހަކު ބަދަލުގަ ހުރުމާ، އެ މުސްކުޅިވެފައިވާ މީހާ އެކަން ދެކޭނެ ގޮތް ވަރަށް ތަފާތުވާނެ. ހަމަ އުޑާ ބިމާ ތަފާތުވާނެ. އޭނާގެ އަމިއްލަ ދަރިޔަކު އޭނަ ކަންތައްތައް ކޮށްދިނުމަށް އޭނަ ޚިދުމަތް ކުރަން ހުރުމާ، ބޭރު މީހަކު މުސާރަ ދީފަ ބަހައްޓާފަ ހުރުމާ. އެކަކު މި ހުންނަނީ އޭނާގެ ދީނީ އާއިލީ އިންސާނީ ވާޖިބު އަދާކުރުމުގެ ގޮތުން އޭނަ ކައިރި މި ހުންނަނީ. އަނެކަކަށް ހުންނަނީ މުސާރަ ދީފަވާތީވެ އޭނަގެ ވަޒީފާ އަދާކުރުމުގެ ގޮތުން. އެންމެ ވަރަށް ތަފާތު ދޭއްޗެއް މި އަންނަނީ. ވަޒީފާއެއް އަދާކުރާ މީހަކު އޭނަގެ ވަޒީފާ އަދާކުރުމުގެ ގޮތުން ކުރަންޖެހޭ ކަންތައް ކުރާނެ. އެޔަކު ނާންނާނެ ކުލުނެއް ލޯތްބެއް. ދެން އަދާކުރަންޖެހޭ ގޮތުގަ ދެން ބުނެފައި އޮންނަ ގޮތަށް ކަންތައް ކޮށްދޭނެ. ކޮށްދިނުން އޭނަގެ ވާޖިބު އަދާވެ އޭނަގެ މުސާރަ ހައްގުވި. ނަމަވެސް ދަރިފުޅު ނުވަތަ ގާތްތިމާގެ މީހަކަށް ކޮށްދޭނީކީ އަގަކަށް ނޫން، މުސާރަޔަކަށް ނޫން، އޭނަގެ ދީނީ ވާޖިބަކަށް ވީތީވެ، އާއިލީ ޒިންމާއަކަށް ވީތީވެ، އިންސާނީ ވާޖިބަކަށް ވީތީވެ އޭނަ އެކަންތައް ކުރަމުން ގެންދާނެ. އެ ތަފާތު އަންނާނެ. ނަމަވެސް ދެން ފާހަގަކުރެއްވި ފަދައިން ހާލަތު ނިޔާކުރާ ގޮތަކުން އަޅުގަނޑުމެން ޖެހިދާނެ މީހެއްގެ އެހީތެރިކަން ހޯދަން. އެހެން އެފަދަ ހާލަތެއްގަ ގެންނަ މީހަކަށް ވާން މި ޖެހެނީ އަޅުގަނޑުމެން ދިރިއުޅުން ބިނާވެފަ އޮންނަ ގޮތުން އަޅުގަނޑުމެންނަށް ހުރިހާ ވަގުތެއްގަ އެ މަންމައެއް ނުވަތަ ބައްޕައެއް ނުވަތަ ކާފައެއް ހިދުމަތް ކުރުމަށް ވަގުތު ހޭދަކުރެވެން ނެތީމަ، އެކަމުގެ އެހީތެރިކަން ހޯދުމުގެ ގޮތުން ގެންނަ މީހެކޭ އެއީ. އެއްގޮތަކަށް އޭނަ ހިދުމަތުން އެކަހެރިވެ އޭގެ ބަދަލުގަ ގެންނަ މީހެއް ކަމުގަ ވެގެނެއް ނުވާނެ މި. އެހެން އެގޮތު އެ މަންމައަށްވެސް އެ ބައްޕައަށްވެސް އިހްސާސް ވާން ޖެހޭނެ މި ދަރިފުޅު ތިމަންނަ ދޫކޮށްލަނީ ނޫންކަން، ދަރިފުޅު ތިމަންނައަށް އަޅާލުމުގެ ގޮތުން ހަމަ ގެނައި މީހެއްކަން މިވެސް އެކަމުގެ އެހީތެރިއެއް ގޮތުން ގެނައި މީހެއް އެ އިހްސާސް ވާން ޖެހޭނެ. އެހެންވެއްޖެ ކަމުގަ ވަނީ އެއީކީ އެއްވެސް ކަހަލަ މައްސަލައެއް އޮތްކަމެއް ނޫން. އަދި ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑު މުޖުތަމަޢުގަވެސް މުސްކުޅިންނަށްވެސް އިޙްތިރާމާ ގަދަރާ ލޯތްބާ މި ވާޖިބު އަދާކުރާ މީހުން އަޅުގަނޑު މުޖުތަމަޢުންވެސް ފެނޭ. އަދި އަޅުގަނޑުމެންގެ ކާބަފައިންވެސް އެފަދަ މަތިވެރި މިސާލުތަކެއް ދައްކާފަވެސް ވޭ. އަދި ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަޚްޞިއްޔަތަކީ ނުވަތަ ދިރިއުޅުމަކީ ނުވަތަ ނަމޫނާއަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ވަކި ކަމަކަށް އޮތް ނަމޫނާއެއް ނޫން. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހަމަ ކޮންމެ ދިމާލަކަށް ބަލާލި ކަމުގައިވިޔަސް އެއީ އަޅުގަނޑުމެންނަށް ލިބެން އޮތް އެންމެ ފުރިހަމަ ނަމޫނާ. ފިރިކަލެއް ގޮތުން ބެލި ކަމުގައިވިޔަސް، ބައްޕައެއް ގޮތުން ބެލި ކަމުގައިވިޔަސް، ގައުމުގެ ވެރިއެއް ގޮތުން ބެލި ކަމުގައިވިޔަސް، ހަނގުރާމައިގެ ލީޑަރެއް ގޮތުން ބެލި ކަމުގައިވިޔަސް، މި ގޮތުން ކޮންމެ ދާއިރާއަކަށް އަޅުގަނޑު ބެލި ކަމުގައިވިޔަސް އެއީ އަޅުގަނޑުމެންނަށް ލިބޭނެ އެންމެ ފުރިހަމަ ނަމޫނާ. އެގޮތުން ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެކި އެކި ބަސްފުޅުތަކާ އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތައް ވެސް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި މި ދާއިރާގަ ވެސް. އަދި ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލިޔެވަޑައިގަންނަވާ ވަރަށް މަތިވެރި ފަތަޙައެއް، އަދި އިސްލާމީ އުއްމަތަށް ވެސް ލިބުނު ވަރަށް މަތިވެރި ފަތަޙައެއް، މައްކާ ފަތަޙަވެގެން ދިޔަ ދުވަސް. އެދުވަހުގަ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހު ވަޑައިގަންނަވަނީ އެބޭފުޅާގެ ބައްޕާފުޅު، ވަރަށް މުސްކުޅި ބައްޕާފުޅެއް. އެ ބައްޕާފުޅުގެ ދެއަތުގަ ހިއްޕަވައިގެން ވަރަށް މަޑުމަޑުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް މި ގެންނެވި. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތެދުވެވަޑައިގެން ވިދާޅުވި، އަބޫބަކުރުފާނަށް ވިދާޅުވި، ފަހެ ކަލޭފާނު ބައްޕާފުޅު ގޭގަ ނުބެންދެވީ ކީއްވެގެންތޯއޭ؟ ތިމަންނަމެންނޭ ދާން ޖެހޭނެ އެ ބައްޕަގެ އަރިހަށް. ތިމަންނަމެންނޭ ދާން ޖެހޭނެ ބައްޕަގެ. ކީއްވެ ބައްޕަ ގޭގަ ބައިންދާފަ ތިމަން ކަލޭފާނަށް ވިދާޅު ނުވީ ބައްޕަގެ އަރިހަށް ޒިޔާރަތް ކުރުމަށް؟ އަދި އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވި، ނޫނެކޭ، އެ ބައްޕައަށް ހައްގުކަން ބޮޑީ އިތުރު ކަލޭފާނު އަރިހަށް ވަޑައިގަތުމަށް. އަދި އެ ހާދިސާ ފަހުގަ އަބޫބަކުރުފާނު ބައްޕަ ވެސް އިސްލާމް ވަޑައިގެންނެވި. އަދި ވަރަށް މުސްކުޅި ބޭފުޅެއް ކަމުގަ ހަދީސްގަ އަންނަނީ. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގަ ހިޖުރަ ވަޑައިގަތުމަށް ފަހުގަ މަދީނާގަ އުޅުއްވި ދުވަސްވަރުގަ އެއްދުވަހަކު އިތުރު ކަލޭފާނު ލިޔެވަޑައިގެންނެވި ފޮތިތަކެއް. ދެން އެކަލޭފާނު އެހެން ލިޔެވަޑައިގަންނަވާ ތަކެތި އާންމު ގޮތެއް ހަމަ ބައްސަވާ ހުސްކޮށްލައްވާނެ. އެގޮތުން ބެއްސެވިއިރު، އެއްބޭފުޅަކަށް މަޚްރަމާ ކިޔާ ބޭފުޅެއް، މުސްކުޅި ބޭފުޅެއް، މި ބޭފުޅަކަށް ލިބިވަޑައެއް ނުގަންނަވާ. އެހެންވެ އެބޭފުޅާ، އެބޭފުޅާގެ ދަރިފުޅާއެކުގަ މި ވަޑައިގަންނަވަނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް. ވަޑައިގެން އިތުރު ކަލޭފާނު ގޭގެ ދޮރުކޮޅު މައްޗަށް އަރުއްވާ މި ވަޑައިގެން މި އެކަމާ މެދު ސުވާލު މި ކުރައްވަނީ. އިރުކޮޅަކުން އިތުރު ކަލޭފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނިކުމެވަޑައިގެންނެވި އަތުގަ ފޮތިގަނޑެއް ވެސް ހިއްޕަވައިގެން. ނިކުމެ ވިދާޅުވަނީ، މިއޮތީ މަޚްރަމާ ތިމަންނަ ބޭއްވި އެތި. މަޚްރަމާ ދިނުމަށްޓަކައި ތިމަންނަ ބޭއްވި ފޮތިގަނޑު މިއޮތީ. ވަރަށް މުސްކުޅި ބޭފުޅެއް، އެ ބޭފުޅާ އެކަމުގެ ޝަކުވާއެއްގަ މި ވަޑައިގެންނެވި، އެއްވަރު އުފާވެރި ގޮތެއް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބޭފުޅާއާ މި ބައްދަލު ކުރައްވާ، މިއޮތީ ތިމަން ކަލޭފާނު ފޮރުއްވާފަ ވަކިން ބާއްވާފަ މިއޮތީ ތިބާވީ އެތި. ދެއްވި. ވަރަށް ހިތްޕުޅު ހަމަޖެހިވަޑައިގެން، ވަރަށް އުފާފުޅުން އެނބުރި ވަޑައިގަތީ. އަދި މީ ހަމަ ކުޑަކުޑަ ދެ މިސާލެއް އިނގޭތޯ މީ. ނަމަވެސް، މި މިސާލުތަކުން އަޅުގަނޑުމެންނަށް ލިބޭ ފިލާވަޅުތަކާ މެދު އަޅުގަނޑު ވިސްނާލާ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ މީގެ ހަމަ އެންމެ މިސާލެއް އަޅުގަނޑުމެން ތަންފީޒު ކޮށްލި ކަމުގަ ވިޔަސް، މީ އެއީ އަޅުގަނޑުމެންގެ ހަމަ ހަޔާތް މުޖުތަމަޢަށް ވަރަށް ބޮޑު ބަދަލެއް ގެނުވާނެ ކަމެކޭ މީ. އަދި އަޅުގަނޑު މުޖުތަމަޢުގަ މި ވާހަކަ ފާހަގަކުރެއްވި ފަދައިން އަޅާ ނުލެވޭ ހާލަތު އާދެ. މިފަދަ ހާލަތުތައް ގިނަވެގެން ހަގީގަތުގަ ސަރުކާރުގެ އިދާރާތަކެއް ވެސް ހެދި، އެފަދަ މީހުންނަށް ހާއްސަ އަޅާލެވޭނެ މަރުކަޒުތައް ހެދި. އަދި އެފަދަ މީހުންނަށް އަޅާލުމަށްޓަކާ ގާނޫނުތަކާ އެއްޗެހި ހެދިގެން މިދަނީ މުޖްތަމަޢުގެ އެކަންތައް ގޯސްކޮށް އޮތީމަ. މުޖްތަމަޢު އެކަންތައް ރަނގަޅަށް އޮތްކަމުގަ ވަނީނަމަ، އެފަދަ އިދާރާތަކެއް ވެސް ނުހުންނާނެ، އެފަދަ ގާނޫނުތަކުގެ ވާހަކަ ވެސް ދައްކާކަށް ނުވެސް ޖެހޭނެ، ގާނޫނުތަކުގެ ބޭނުން ވެސް ނުވާނެ. އެ އަޅުގަނޑުމެންގެ ޑެއިލީ ލައިފް ކަމުގަ ހުންނާނެ ކަންތައްތައް މީ. އެހެން އެއީކީ ގާނޫނެއް ބޭނުންވާނެ އެއްޗެއް ވެސް ނޫން، އިދާރާ ވެސް ބޭނުންވާނެ އެއްޗެއް ނޫން، އެކަމަކު މިނިސްޓަރެއް އަދި އެހެން ބަޔަކު ވެސް ބޭނުމެއް ވާނެއެކީ ނޫން. ނަމަވެސް މި ކަންތައްތައް މުޖްތަމަޢުގަ މި ގޮތަށް ގޯސްކޮށް ހުރުމުން މި ކަންތައްތައް އިސްލާހު ކުރުމަށްޓަކާ މި ކަންތައްތައް މި އަންނަނީ އިދާރާތަކާ، މުވައްޒަފުންނާ، ގާނޫނުތަކާ، ގަވާއިދުތަކާ. ނަމަވެސް ގަބޫލުކުރަންވީ ހަގީގަތަކީ މިފަދަ ކަންތަކީ ވެސް މި ހަމައެކަނި އަދި މި ގާނޫނުތަކުން ވެސް އިސްލާހު ކުރެވޭނެ އެއްޗެއް ނޫން. އަޅުގަނޑުމެންގެ ވިސްނުމާ، އަޅުގަނޑުމެންގެ ޚިޔާލާ ފިކުރު ބަދަލުވެގެން ނޫނީ. އެ ބަދަލުކުރަން ބަލާކަމަށް ވަނީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގެ މި ހުރިހާ ކަންތަކެއް އެބަހުއްޓޭ. އެހެން އަޅުގަނޑުމެން މި ކަންތައް ހާލަތު ބަދަލުކުރުމަށްޓަކާ ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގަ މި ކަންތައްތައް އޮތްގޮތް ދަސްވުން، ދަސްކޮށްދިނުން. އެއާއެކުގަ މިކަން އަޅުގަނޑުމެން މުޖްތަމަޢު އަމަލީ ސިފައެއްގަ ބޮޑެތި މީހުން ކުޑަކުދިންނަށް ޒުވާނުންނަށް ދަސްކޮށްދިނުން. އެހެންވެއްޖެކަމަށް ވަނީނަމަ މި ކަންތައްތައް ހަގީގަތުގަ ބަދަލުވެގެން ދާނެ އެންމެ ފަސޭހަ އެއްގޮތް ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ. ޖަޒާކަﷲ ޚައިރާ. އަދި ކުރިއަށް މިދަނީ ހަނދުމަ ޕްރޮގްރާމް. ހަނދުމަ ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ކޮންމެ ހާލަތެއް މެދުވެރި ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ ނުވަތަ ހަނދުމަވާން ޖެހޭ، އަޅުގަނޑުމެން އެކަމަކާ ޖެހޭ ފިކުރު ކުރަން ޖެހޭ ވަރަށް ބައިވަރު ދީނީ މައުލޫމާތުތަކެއް އިޖްތިމާޢީ ގޮތުން ވެސް ދީނީ ގޮތުން ވެސް އަޅުގަނޑުމެން ކޮންމެހެން ހަނދުމަވާން ޖެހޭ ނުވަތަ އެނގެން ޖެހޭ އަބަދު އަބަދު އާވާން ޖެހޭ މައުލޫމާތުތަކެއް ހިއްސާ ކުރުމަށްޓަކާ ގެނެވޭ ޕްރޮގްރާމެއް. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ ހޯމަ ދުވަހުން ފެށިގެން ބުރާސްފަތި ދުވަހުގެ ނިޔަލަށް ކޮންމެ ދުވަހަކު މެންދުރު ކުރި 11 ޖަހާއިރު. އަނެއްކާވެސް އަޅުގަނޑު ޕްރޮގްރާމާގެން ކުރިއަށް ދާނަން. އަޅުގަނޑު ތެރޭގަ މިހާރު ކޮންމެސް ވަރަކަށް ފުދޭވަރަކަށް ކުރިން ވެސް ފެންނަ މަންޒަރެއް ހަމަ މި ބައެއް މުއައްސަސާތަކުގަ ނުވަތަ ބައެއް އިދާރާތަކުގަ މިހެން މި ޚިދުމަތް ހޯދަން ދާއިރުގަ ވަރަށް ގިނަ ފެނޭ. މިސާލަކަށް ފެރީއަކަށް އެރިޔަސް ކުރީ ޒަމާނުގަ ވެއްޖެއްޔާ ފެރީއަށް، މިހާރު ވެއްޖެއްޔާ ޕަބްލިކް ބަހަކަށް މިހެން އެރިޔަސް ވަރަށް ގިނަ ފެނޭ މުސްކުޅިންނަށް ނުވަތަ އުމުރުން ދުވަސްވީ މީހުންނަށް ޚާއްޞަކޮށްފަ ހުންނަ ތަނެއް. ގޮނޑި ކުރީ ބަރިއަށް ފަހަރެއްގަ ހުރެދާނެ، އެ އިށީންނަންޖެހޭ ފެރީގަ ވެއްޖެއްޔާ ނޫނީ ބަހުގަ ވެއްޖެއްޔާ. ނޫނީ މުއައްސަސާއަކަށް ޚިދުމަތް ހޯދަން ދަންޏާ އެމީހުންނަށް ވަކި އަނެއް ގޮތެއް ހޮވިފަ ތަންކޮޅެއް އަވަސްވާ ކަހަލަ ގޮތެއް ހުރެދާނެ. މިގޮތަށް އިސްކަން ދިނުމަކީ މީ ހަމަ ކުރީ ޒަމާނުގަ އޮތް ކަމެއްތޯ ނޫނީ މުސްކުޅިންނަށް ވީތީ އަޅުގަނޑު ހަމަ މިކަންތައް ކުރަން ޖެހޭނެތޯ؟ މިހާރަކަށް އައިސް ހަމަ ފުދޭވަރަކަށް ގިނަ ހަމަ ފެންނަ މަންޒަރެކޭ. ދެން އެހެންނަމަވެސް މީގަ އެބަ އާދެ ކުޑަކުޑަ ހިތާމަވެރި ތަންކޮޅެއް ވެސް އިނގޭތޯ. އެއީ މިގޮތަށް މިހެން އޮތްކަމުގަ ވީނަމަވެސް ބައެއް ހާލަތްތަކުގަ އެމީހުންނަށް މިކަމަށް އަޅާނުލެވޭ ތަން އެބައާދެ. މާނައަކީ ފެރީއަކަށް އެރިޔަސް ނޫނީ އެ ބޭފުޅުންނަށް ޚާއްޞަކޮށްފަ ހުންނަ މި ގޮނޑިތަކުގަ އެހެން މީހުން އިށީނދެ މީހުންނަށް ތަންކޮޅެއް އުނދަގޫވާ ކަހަލަ ގޮތެއް ދިމާވުން. ހަމަ މިގޮތަށް މާނަ މި ޚިދުމަތްދޭ ތަންތަނުގަ ވެސް އެބޭފުޅުންނަށް ޚާއްޞަ ތަންތަން ހުރޭ. އެހެންނަމަވެސް އެތަންތަނުގެ ޚިދުމަތް އެންމެ ރަނގަޅަށް ނުދެވުން. އެހެން މި ޕޮއިންޓަކީ މިކަމަށް އިސްކަން ދިނުމަކީ މި ދީނީ ގޮތުން ކިހާވަރަކަށް އައިސް އޮތް ކަމެއްތޯ؟ އުސްތާޛު މައުމޫން. އާދެ، މި އިދާރާތަކުންނާ ތަންތަނުން ދޭންޖެހޭ ޚިދުމަތް އުމުރުން ދުވަސްވެފަ ނުވަތަ ދޮށީ އުމުރުގެ މީހުންނަށް ދިނުމަކީ އެއީ ދެން އަޅުގަނޑުމެން އެއަށް މި ދީނީ ވިސްނުމަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅެއްގަ ބަޔާން ކުރައްވާފައި، "من لم يرحم صغيرنا ويعرف حق كبيرنا فليس منا." އެހެން މި ކުޑަކުދިންނާ އަދި ބޮޑެތި މީހުންނަށް އެމީހުންގެ ޙައްޤުތަކާ އެމީހުންނަށް ދޭންވާ ޤަދަރާ އިޙްތިރާމް ނުދޭ މީހުންނަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ވާ މީހުންނެއް ނޫން ކަމުގަ ބަޔާން ކުރައްވާފަ އެބަވޭ. ހަމަ އެހެންމެ އެހެން ޙަދީޘްފުޅެއްގަ ބަޔާން ކުރައްވާފަ އެބަވޭ، "إذا أتاكم كبير قوم فأكرموه." ތިބާމީހުންގެ ތެރެއަށް މި ވާހަކަ މި ދޮށީ ވާހަކަ ބޮޑު މީހެއް، މާނައަކީ ޤަދަރު އުފުލިގެންވާ ނުވަތަ ބަލަމާތޯ އަޅުގަނޑުމެން އާންމުކޮށް މިތަނުން މި ވާހަކަ ދައްކާ މައުޟޫޢަށް ބަލާއިރުގަ މިސާލަކަށް ދޮށީ އުމުރުގެ މީހެއް މިސާލަކަށް އައި. އެހެންވެއްޖެއްޔާ އޭނަގެ އަޅުގަނޑު ވާހަކަ ފެށިއިރުގަސް ދެން ތަޖުރިބާތަކެއް، ދިރިއުޅުމުގެ ތަޖުރިބާތަކާ މިކަންތައް ހުންނާނެ. އެހެން އެފަދަ މީހަކު އަތުވެއްޖެ ކަމަށް އޭނައަށް އިޙްތިރާމް ކުރާށޭ، ޤަދަރު ކުރާށޭ ބަޔާން ކުރައްވާފަ މިއޮތީ. އެހެން މިކަންތައްތައް އެބައޮތް. ދެންމެ މި ޝޭޚް އަޒްމަތު ވެސް ވިދާޅުވިތާ މި ގާނޫނުތަކާ ގަވާއިދުތަކާ މި އެއްޗިތަކެއް ހަދަން މި ޖެހެނީ ބައެއްގެ ހުންނަ މި ވިޔާނުދާ ކަންތައްތަކެއް ކުރެވޭ، ނުރަނގަޅު ކަންތައްތަކެއްގެ ނަތީޖާއެއްގެ ސަބަބުންނޭ މި ގާނޫނުތަކާ ގަވާއިދުތަކެއް ހަދަން މި ޖެހެނީ. އެހެންމަ ތެދެއްމެ ތި ވިދާޅުވިހެން އުސޫލުތަކާ ގަވާއިދުތަކެއް ހެދިފަ އެބަހުރި. މައްސަލައަކީ އަޅުގަނޑުމެންގެ ކިބާގަ އެއަށް ތަބާވުމުގެ ރޫޙު ނެތުން. މިދަންނަވާހެން އަޅުގަނޑުމެން މިސާލަކަށް މިއަދު އެ މާބޮޑު ކަމެއްކަމުގަ ނަހަދާފިކަން މާދަމާ އެ ނުވާނެ ހަމަ އެކައްޗަކަށް ވެސް. މިއަދު މާ ބޮޑު ކަމަކަށް ނެހެދި، މާދަމާ އެ ނުވާނެ ހަމަ އެކައްޗަކަށް ވެސް. އެގޮތަށް ގޮސް އޭތި ބޮއްސުން ލައިގެން ދާން މެދުވެރިވާ ސަބަބުތަކެއްގެ ތެރެއަށް މި ދަނީ. އެހެންވީމަ، އެ ތަންތަނުން ޚިދުމަތް ލިބިދިނުމަކީ އެއީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ދެކިގެނެއް ނުވާނެ. އެއީ މިސާލަކަށް އެ އޮންނަ މި ހަމަހަމަކަން، އެންމެންނަށް ހަމަހަމަ އިންސާފް ނުލިބުމެކޭ އެގޮތަށް މާނަ ކުރެވިގެނެއް ނުވާނެ. އެއީ އެބޭފުޅުންނަކީ އެއީ ދިރިއުޅުމުގެ އެތައް ތަޖުރިބާތަކެއް ކުރައްވާފަ ނުވަތަ ބަލި ހާލަތު މިހާރު އުމުރުން ދުވަސްވެފަ ދޮށީ އުމުރުގެ މީހުންނަށް ވީމާ، އެމީހުންނަށް އެތަނަށް ގޮސް މިސާލަކަށް ކިއުއެއްގަ ގިނަ ވަގުތު ހުންނަން ޖެހުން އެއީ ފަސޭހަ ކަމަކަށް ނުވެ ހިނގާދާނެ. ދެން މި ކަންތައްތައް ނިޔާކުރާ ގޮތުން ވަރަށް މަދު މީހެއް ހުންނާނެ ގިނަ ފަހަރަށް ދޮށީ އުމުރަށް ދާއިރުގަ ކޮންމެވެސް ބަލި ކަމެއް އެމީހެއްގެ ކިބާގަ. މިސާލަކަށް އާންމުކޮށް މި ކިޔަނީތާ ހަކުރު ބަލީގެ މައްސަލަތައް، ލޭ މައްޗަށް ދިއުން، ހިތުގެ މައްސަލަތައް، މި ކޮލެސްޓްރޯލް މައްސަލަތައް، މިހެން ގޮސް މި ހަށިގަނޑު ބަލިކަށިވުން، މިކަހަލަ ބައިވަރު ކަންތައް އެބަހުރި ދޯ. އެހެންވީމަ އެކަހަލަ ކޮންމެސް މި ވައްތަރެއްގެ ކޮންމެސް އެއް ކަމެއް، ބަލިމަޑު ކަމެއް ނުވަތަ ބައްޔެއް ނުވަތަ އެކަހަލަ ނުކުޅެދުންތެރި ކަމެއް، ބަލި ކަމެއް ހުންނާނެ އެވްރެޖު ގޮތެއްގަ. އެހެންނަމަވެސް މިހެން ދެންނެވި ކަމުގައި އެންމެންގެ ކިބަޔަކު އެހެން ހުންނަ ވާހަކައެއް ނޫން އެއްވެސް ހާލެއްގަ މި ދަންނަވަނީކީ. އެހެންވިޔަސް ދޮށީ އުމުރުގެ މީހުންނަށް އެ ދޭންޖެހޭ ޚިދުމަތް ލިއްބައިދިނުން، އެއީ ލިއްބައިދިނުން ކަށަވަރުކުރުން ގާނޫނުގަ ލާޒިމްކޮށްފަ އެބައޮވޭ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެން ވިސްނަންވީ، ޒިންމާތަކާ މަސްއޫލިއްޔަތުތަކާ ހަވާލުވެފަ ތިއްބަވާ ފަރާތްތަކުން ވިސްނަންޖެހޭ ކަމެއް އެ ހަވާލުކުރެވޭ ޒިންމާ މަސްއޫލިއްޔަތު ބަރާބަރަށް އަދާ ކުރެވޭކަން ކަށަވަރު ކުރުން. އެ ފަރާތްތަކުގެ ބެލެނިވެރިން ވެސް ކަށަވަރު ކުރުން، އޭގެ މައްޗަށް ތިއްބަވާ ވެރިން ވެސް ވިސްނުން ބަހައްޓަވަން ޖެހޭނެ ކަމެކޭ މި ކަމަކީ މި. އެހެންވީމަ އެގޮތަށް އެކަން ކުރެވޭ ކަމުގަ ވަނީ ނަމަ، އެއީކީ މާބޮޑު މައްސަލައަކަށް ނުވާނެ. ދެން ދީނީ ގޮތުން ބަލާއިރުގަ މި ދަންނަވާހެން މި އުމުރުން ދޮށީ އުމުރުގެ މީހުންނަށް ކަމޭ ހިތުމުގެ ވާހަކަ އެބަ ބަޔާން ކުރަން. މިސާލަކަށް ބަލަމާތޯ، މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިންނެވި މަޖިލީހަށް ޢުސްމާނުގެފާނު ވަޑައިގަތީމަ އެކަލޭގެފާނު ތެދުވެވަޑައިގެންނެވި ވާހަކަ ވެސް އޮވޭނުތޯ ބަޔާން ކުރައްވާފަ. އެކަން އިޙްތިރާމް ކުރެވުމުގެ ގޮތުން. އެހެންވީމަ މިކަހަލަ ބައިވަރު މިސާލުތައް އެބަހުރި. އަނެއްކާ އެކަލޭގެފާނު ހަމަ މި އެބައޮތް ބަޔާން ކުރައްވާފަ އެބައޮތް އަޅުގަނޑުމެން އާންމުކޮށް މި މަގުމަތީ ހިނގާ ބިނގާ އުޅޭ އިރުގަ ވެސް މި ކުޑަކުއްޖާ މި ބޮޑެތި މީހުންގެ ވާހަކަ ބަޔާން ކުރައްވާ އެކަން މި އޮންނަނީ ބޮޑެތި މީހުންނަށް މިސާލަކަށް މަޖިލީހަކަށް ވަން ކަމުގަ ނުވަތަ މި ދަންނަވާ މި ބަޔަކު އިށީނދެގެން ތިބޭ ތަނަކަށް އައި ކަމުގަ ވިޔަސް ބޮޑެތި މީހުން ތިބި ކަމުގަ އެ މީހުންނަށް އިޙްތިރާމް ކުރުން އޮންނަން ޖެހޭނެ ކަމުގަ، ގޭތެރޭގަ އުޅޭއިރުގަސް މި މައިންބަފައިންގެ ނުވަތަ ގޭތެރޭގަ ބޮޑެތި މީހުން ވާހަކަ ދައްކަމުންދާ އެ ދޭތެރޭ ވަރު ކުޑަކުދިން ގޮސް އަނގަ ކޮއްޕައިގެން ވާހަކަ ނުދެއްކުމާ، މިހިރަ ކަންތައްތަކަކީ މި އުސޫލުތަކުގެ ތެރޭގަ އައިސްފަ ހުރި ކަންތައްތައް. އެހެންވީމަ އެ އަޚްލާޤުތައް، އެ އިސްލާމް ދީނުގެ އަޚްލާޤު، އެހެންވީމަ އަޚްލާޤުގެ ތެރޭގަ ހުންނަ ކަންތައްތައް ވީމަ އެ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ހަމަ ހިފެހެއްޓުން އެއީ ކުރަންޖެހޭ ކަމެއް. މުޖްތަމަޢުގެ އަޚްލާޤުގެ ތެރޭގަ މި ދެންނެވި ތަންތަނުން ޚިދުމަތް ލިބިގަތުމުގަ މި އޮންނަން ޖެހޭ ކަމަކީ އިޖްތިމާޢީ އަޚްލާޤުގެ ތެރޭގަ އޮންނަން ޖެހޭ ކަމެއް. ދެން މިއަންނަނީ އާންމު ގޮތެއްގަ މިސާލަކަށް ގޭތެރޭގެ ވެށީގެ އަޚްލާޤިއްޔާތަކީ އަދި މި އެއްވަރު ތަންކޮޅެއް ހަނިކޮށް އޮންނަ އެއްޗެތެކޭ. މި ހުރިހާ ކަންތައްތަކަކީ ހަމަ ދީނުގެ އަސާސްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ކަންތައްތައް. މި އުސްތާޛް އަޒްމަތް ކުރިން ވާހަކަ ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްފިން މި އުމުރުން ދުވަސްވީ މީހުންނަށް އަޅާނުލެވޭ ވާހަކައެއް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މިހެން ދެކެވިއްޖެ. ދެން އެމީހުން ދެން އެކަމާ މާޔޫސްވެގެން ދެން މިހެން ގޮސް ކޮންމެސް ވަރަކަށް ވަރަށް މުހިއްމު އަނެއް މައުލޫމާތެއް ނުވަތަ ވަރަށް މުހިއްމު ހިތްވަރެއް ހަމަ ގައިމުވެސް ޝޭޚް އަޒްމަތް ދެއްވާ. އަޅުގަނޑު މި ހިތަށް އެރީ މި ފަހަރެއްގަ ހަމަ އަޅާ ނުލުމުގެ ސަބަބުން މި ބައި ތަންކޮޅެއް ގިނަވެދާނެ. މާނައަކީ އުމުރުން ދުވަސްވީ މީހުންނަށް އަޅާ ނުލެވުން ދަމުން ދަމުން ގޮސް އެބައި ވަރަށް ގިނަވެދާނެ. ގިނަވެއްޖިއްޔާމުސް ނުވަތަ ގިނަ ވިޔަސް އަދި ނުވިޔަސް އާދައިގެ ވަރަކަށް އޮތަސް މިކަމުން ނުކުމެދާނެ ނޭދެވޭ ސަބަބެއް ފަހަރުގަ އޮވެދާނެ ކަންނޭނގެ ދެއްތޯ؟ ފަހަރެއްގަ މި ބުނި އެހެން އަނެއް ކުރީ ޒަމާނުގަސް ހަމަ ކަމެއް ހިނގާފަވެދާނެ. މި އެމީހުންނަށް އަޅާނުލުމުގެ ސަބަބުން މި މިވެނި ކަންތައްތަކެއް ދިމާވިޔޭ މިއީ މުސްކުޅިންނަށް ނުވަތަ އުމުރުން ދުވަސްވީ މީހުންނަށް އަޅާނުލުމުގެ ސަބަބުން ލިބޭ ގެއްލުމަކީ. މިކަހަލަ ގޮތަކަށް ފަހަރުގަ މި ޒަމާނުގަސް އޮވެދާނެ ކަންނޭނގެ. ކޮބާތޯ މިކަމަށް ދަންނަވާލާނެ ވާހަކައަކީ؟ ތީގަ މި ގޮތަށް އަޅުގަނޑު ވިސްނާލާފަ ކަމަށް ވަނީ ތަންކޮޅެއް ފަސޭހަވާނެ ކަންނޭނގެ. އެއީ މިހާރު އުމުރުން ދުވަސްވީ މީހުންނަށް އަޅާލުމާ، އޯގާތެރިވުމާ، ލޯތްބާ ކުލުނު ދިނުމާ، ކަންތައްތަކުގައި މީހުން އިސްކުރުމާ، މިކަންތަކީ މި ކުރަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ. އެހެންނޫންތޯ؟ އެކަން އޮންނަން ޖެހޭނީ އެހެން ކަމަށް. އެހެންމަ ކަމެއް އޮންނަން ޖެހޭ ގޮތް ނޫން ގޮތަކަށް އެކަން ބަދަލުވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އޭގެ ޔަގީނުން ވެސް ނޭދެވޭ އަސަރުތަކެއް އަންނާނެ. އެ ހަމަ ވަރަށް ތަބީޢީ ކަމެއް. އޭގެ އަނެއް މާބޮޑު ވިސްނުންތަކެއް ވިސްނަން ޖެހޭ ކަމެއް ވެސް ނޫން. އެހެންމަ މީ އެކަން އޮންނަން ޖެހޭނެ ގޮތް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރެވޭ ކަމަށް ވަނީ ނަމަ، އެކަން އެހެން ނުވާ ކަމުގަ ވަނީ ނަމަ، އޭގެ ނޭދެވޭ އަސަރުތަކެއް އަންނާނެ. އެ ވަށަކަށް އެކަމެއް ނުވޭ. ހަމަ ވަރަށް އާދައިގެ ވިސްނުމަކުން އަޅުގަނޑު ވިސްނާލާފަ ކަމަށް ވަނީ މިކަން އޮންނާނެ މިހެން. ދެން މި މުސްކުޅިންނަށް ނުވަތަ އުމުރުން ދުވަސްވީ މީހުންނަށް ބައްޕަމެން، ކާފަމެން، ބޮޑުބޭމެން، މާމަމެން، ކާފަމެން އެމީހުންނަށް އިޙްތިރާމް ކުރުން އެއީ އަޅުގަނޑުމެންގެ ދީނީ ވާޖިބެއް ވެސް މެ. އެހެން އެކަން ނުކުރާ ކަމުގަ ވަނީ ނަމަ އެއީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދީނީ ވާޖިބު އަދާ ކުރުމުގަ އިހުމާލުވެވެނީ. އަދި ހަމަ އެއާއެކުގަ ބައެއްގެ ހިތުގަ ޖެހިގެން ދާ ކަންތަކެއް މީގެ ތެރެއިން މި އަންނަނީ ވެސް. ހަމައެކަނި ތިމާގެ އަމިއްލަ ﷲ ދެމެދުގަ އޮތް ގުޅުމެއް ނޫން މިއަކީ. ތިމާޔާ އެހެން ފަރާތަކާ ދެމެދުގަ އޮންނަ ގުޅުމެއް. އެހެން ވެއްޖެ ކަމަށް ވަނީ އިތުރު މީހެއްގެ ހައްގުތަކެއް މީގެ ތެރެއިން އެބަ އާދޭ. އެގޮތުން އެންމެ ގާތް ތިމާ އެންމެ އަޅާލަން ޖެހޭ، އެންމެ ލޯބި ދޭން ޖެހޭ މީހުންގެ ހިތުގަ ޖެހުން އެއަކީ ކުޑަ ކަމެއް ނޫން އެއަކީ. އެ އަޅުގަނޑުމެން އެބަޖެހޭ ބަލައިގަންނަން ވަރަށް ބޮޑު ކަމެއް ކަމުގަ. މައިންބަފައިން ނުވަތަ ދެން މައިންބަފައިންގެ ދަރަޖައިގަ ކާފަމެން މި ތިބެނީ. ދެން ބޮޑުބޭމެން ހަމަ ދަރަޖައިގަ. އެ މީހުންގެ ހިތުގަ ޖެހޭ ފަދަ ކަމެއް އަޅުގަނޑުމެންގެ ފަރާތުން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ އެއީ އެކަމުގެ ނުރައްކަލެއް އަޅުގަނޑުމެންނަށް ދުނިޔެމަތީގަ ވެސް ހަމަ ވަރަށް ގާތުން ޖެހިދާނެ ކަމެއް ކަމަށް. އަދި އެކަމު އެމީހުން ފަރާތުން މާފު ނުލިބިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެއީ އާޚިރަތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ހީނުކުރާ ފަދަ ގެއްލުންތަކެއް ލިބިދާނެ ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ގަބޫލުކުރަން އެބަޖެހޭ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަސްފުޅެއްގަ އައިސްފަވޭ، أبغوني ضعفاءكم فإنما ترزقون وتنصرون بضعفائكم. ފަހެ، ތިބާމީހުންގެ ނިކަމެތި މީހުން ތިމަން ކަލޭފާނު ހޯއްދަވާ ދެއްވާށޭ. މުޖްތަމަޢުގަ އުޅޭ ނިކަމެތި މީހުން، ފަޤީރު މީހުން، ނިކަމެތި ޙާލުގަ އުޅޭ މީހުން، މި މީހުން ކޮބާ؟ މި މީހުން ހޯދާ ދޭށޭ. فإنما ترزقون، ފަހެ ހަމަކަށަވަރުން ތިޔަބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒްޤު ދެއްވަނީ ވެސް، وتنصرون، އަދި ތިޔަބައިމީހުންނަށް ﷲ ނަޞްރު ދެއްވަނީ ވެސް އެމީހުންގެ ސަބަބުންނޭ. މުޖްތަމަޢުގަ ތިބި ނިކަމެތި ޙާލުގަ ތިބި މީހުން، އެކި ކަންތައްތަކަށް ބޭނުން ޖެހިފައިވާ މީހުން، އެމީހުންގެ ސަބަބުންނޭ ތިޔަބައިމީހުންނަށް ﷲ ރިޒްޤު ވެސް ދެއްވަނީ، ތިޔަބައިމީހުންނަށް ﷲ ނަޞްރު ވެސް ދެއްވަނީ، އެބައިމީހުންގެ ސަބަބުންނޭ. އެބައިމީހުންގެ އެ ނިކަމެތިކަމަށް އަޅާލާ އަޅާލުމާ، އެބައިމީހުންގެ ހެޔޮ ދުޢާއާ މިކަންތަކުގެ ސަބަބުންނޭ. މިއަކީ ކުޑަ ކަމެއް ނޫން މިއަކީ. ހަޤީޤަތުގަ ވަރަށް ބޮޑު ކަމެއް. އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާ ރިޒްޤު އަޅުގަނޑުމެންނަށް ދެއްވުމާ، އަދި އަޅުގަނޑުމެންނަށް އެކި ކަންތައްތަކުގެ ނަޞްރު ދެއްވުމާ، މި ކަންތައްތައް ބިނާވެގެން މިދަނީ އެމީހުންގެ މައްޗަށް އަޅުގަނޑުމެން އަޅާލާ އަޅާލުމާ، އަދި އެމީހުން އަޅުގަނޑުމެންނަށްޓަކާ ކޮށްދޭ ހެޔޮ ދުޢާއާ މި ކަންތަކުގެ ސަބަބުން. އެހެން އޭކީ އެއްގޮތަކަށް އަޅުގަނޑުމެންނަށް ދޫކޮށްލެވޭނެ، އެއްފަރާތް ކޮށްލެވޭނެ، މާޖިނަލައިޒް ކުރެވޭނެ ބައެއް ނޫން އޭކީ. މުޖްތަމަޢުގެ ބަޔަކީ އަޅުގަނޑުމެން އެމީހުންނަށް އަޅާލަން ޖެހޭ ބަޔެކޭ، އަޅުގަނޑު މުޖްތަމަޢުގެ ގޮތުގަ އޮތުމަށްޓަކާ އެމީހުންނަކީ އަޅުގަނޑުމެން ތެރޭގަ ބައިވެރި ކުރަން ޖެހޭ ބަޔެކޭ. އެހެން އެއްގޮތަކަށް އޭކީ އަޅުގަނޑުމެން އެކަހެރި ކުރެވޭނެ ބައެއް ނޫނޭ. ހަމަ އެންމެ ދެންމެ މައުމޫން ވާހަކަ ފާހަގަކުރެއްވި ޙަދީޘެއް އެއީ، ކުޑަކުދިންނަށް އޯގާތެރި ނުވާ އަދި ބޮޑެތި މީހުންނަށް އެމީހުންގެ ޙައްޤު ނުދަންނަ މީހުން އެއީ ތިމަން ކަލޭފާނުގެ އުއްމަތުގެ ތެރެއިން ހިމެނޭ ބައެއް ނޫނޭ. އެހެން އެއީ ހަޤީޤަތުގަ ކުޑަ ޢިބާރާތެއް މި. ނަމަވެސް ވަރަށް ބޮޑު މާނައެއް އެކުލެވިގެންދާ ހަމަ އެހެން ވަޢީދުގެ ބަސްފުޅެއް ވެސް އެބަ އާދޭ. އެއީ އެގޮތަށް ކަންތައް ކުރާ މީހުން، ކުޑަކުދިންނަށް އޯގާތެރި ނުވެ، އަދި ބޮޑެތި މީހުންނަށް އިޙްތިރާމާ ޤަދަރު ނުކުރާ މީހުން، އެއީ ތިމަން ކަލޭފާނު އުއްމަތުގެ މީހެއް ނޫނޭ ބުނާ ބުނުން، ވިދާޅުވާ ވިދާޅުވުން، އެ ހަޤީޤަތުގަ ވަރަށް ނުރައްކާތެރި ވަޢީދުގެ ބަސްފުޅެއް އަޅުގަނޑުމެންނަށް އެ ރައްދުވެގެން ދަނީ. އެހެން އެއީ އަޅުގަނޑުމެން އެ ވަޢީދުގެ ބަސްފުޅުން ސަލާމަތްވާން މަސައްކަތް ކުރަން ޖެހޭނެ. ވަޢީދުގެ ބަސްފުޅުން ބޮޑެތި މީހުން އިޙްތިރާމް ކުރަން އެބަޖެހޭ، ކުޑަކުދިންނަށް އޯގާތެރި ވާން އެބަޖެހޭ. ހަމައެއާއެކުގަ ރަޙްމާނު ސޫރަތުގަސް މި އަންގަވަނީ، هل جزاء الإحسان إلا الإحسان. އިޙްސާން ކަމުގެ ޖަޒާއަކީ އިޙްސާންތެރިކަމެއް ނޫން ހެއްޔޭ؟ އެހެން އިޙްސާންތެރި ނުވާ ކަމުގަ ވަނީ ނަމަ، އޭގެ ޖަޒާއަކަށް ވެސް ވާނީ އޭގެ އިދިކޮޅު ހަމަ. އެ ނުބައިކޮށް އަޅުގަނޑުމެން މީހަކާ ދޭތެރޭ ކަންތައް ކުރާ ކަމުގަ ވަނީ ނަމަ، ހަމަ އެކަންތައް އަޅުގަނޑުމެން ފެނިގެން ދޭ. އެ ދުނިޔެ ދައްކާ ދީފައިވާ ނަމޫނާ، ދައްކަމުންދާ ނަމޫނާ. އެމީހަކަށް އެމީހެއްގެ މައިންބަފައިންނަށް އިހާނެތިކޮށް ކަންތައްތައް ކޮށްފައިވާ ކަމުގަ ވަނީ ނަމަ، ނުވަތަ ކަންތައް ކުރަމުންދާ ކަމަށް ވަނީ ނަމަ، ކޮށްފައިވާ ކަމަށް ވަނީ ނަމަ، އޭނައަށް ވެސް ހަމަ ހީނުކުރާ ފަދަ ގޮތްގޮތުން އޭނަގެ ދަރިން ފަރާތުން ވެސް އެފަދަ އިހާނެތި ގޮތްތައް އެބަ މެދުވެރިވޭ. މި ދުނިޔެ ދައްކާ ދީފައިވާ ހަޤީޤަތްތަކެއް. ހަމަ އެގޮތަށް އޭނަގެ ފަޤީރުކަމާ ނިކަމެތިކަމާ އެކުގަވެސް އޭނަގެ މައިންބަފައިންނަށް އަޅާލާ އޯގާތެރިވެ، އެމީހުން ކަންތަކުގަ ދެމިތިބި އެކަމުގެ ސަބަބަށްޓަކާ، އެކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އެފަދަ އެވަރު މާ ރަނގަޅަށް ކަންތައްތައް ދުނިޔެ މަތީގަ މެދުވެރި ކުރައްވާފަ. މި ހިނގާފަ ހުރި ކަންތައްތައް ހިނގަމުން ދާ ކަންތައްތައް މި. މިއަކީ ކުޑަ ކަމެއް ނޫން މިއަކީ. އަޅުގަނޑުމެން ބޭނުންވޭ، އަޅުގަނޑުމެން މުސްކުޅިވާ ދުވަހުން ގައިބާރު ދެރަވާ ދުވަހަކުން އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެންގެ އާއިލާ މީހުން ރަޙްމަތްތެރިންގެ ފަރާތުން އެހީތެރިކަމާ އެއްބާރުލުން ލިބޭ. އެހެންކަމަށް ވަނީ ނަމަ އަޅުގަނޑުމެން މިއަދު ކުރަންވީ ކަމަކީ، މިއަދު އަޅުގަނޑުމެންގެ އެހީތެރިކަން ބޭނުންވާ އެފަދަ މީސްމީހުންނަށް އަޅާލުން، އޯގާތެރިވުން، ދެވެން އެހީތެރިކަން ފޯރުކޮށްދިނުން. އެއީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް މިކަމުގަ ގެރެންޓީ ކުރުމަށް ދުނިޔެމަތީގަ ﷲ ލައްވާފައިވާ ކަމެއް މި. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް މިކަންތަކުގަ އަޅުގަނޑުމެން ފަރުވާކުޑަ ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންނަށް ދިމާވެދާނެ ނުރައްކާތެރި ކަމެއް. ހަމައެހެންމެ އަޅުގަނޑުމެން އަޅުގަނޑު މުސްތަޤްބަލް ބާއްޖަވެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރިމަތި ވަރަށް ފެންނަން ވަރަށް ސާދާ މަގެއް މި އަޅުގަނޑު މިކަންތައްތައް މި ރަނގަޅު ކުރުމަށްޓަކާ ވެސް މެ. އާދެ، ވަރަށް މުހިންމު މައުލޫމާތެއް ހަމަ ގައިމުވެސް އެނގި މިދިޔައީ. އުސްތާޛް މައުމޫން އަޅުގަނޑު ކުރީގަ ކުޑަކުޑަކޮށް ދެއްކާލި ވާހަކަ އަނެއްކާވެސް އެނބުރި އަންނާނެ އިނގޭތޯ. މި އެއްކަލަ ތަންކޮޅެއް އުމުރުން ހަގުއިރުގަ ދަރިން ވެސް އެބަ ލިބޭ. ތަންކޮޅެއް އުމުރުން ހަގުއިރުގަ މިހެން ގޮސް ބައްޕަޔަކަށް ވޭ. އަދި ހަމަ ކާފަޔަކަށް ވާއިރު ވެސް ތަންކޮޅެއް އުމުރުން ހަމަ އަޅުގަނޑު ދަންނަވާނެ ދެން ހަމަ ފުރާވަރުގަ މީހުން ވެސް އެބަ އުޅޭ އިނގޭތޯ. ދެން މި މީހުންނަށް މި ހިސާބަށް އައިމަ މީހުން މި ވިސްނަނީ ދެން މިތިބީ އުމުރުން ދުވަސްވެފައޭ ދެން ތިމަންނަކަށް ދެން މާބޮޑު ކަމެއް ނުކުރޭނެ މިހާރު ދެން ކާފަ ކީއޭ ބައްޕަ ކީއޭ ދެން އެހެންނަމަސް އުމުރަށް ބަލާފަ އަދި ހަށިގަނޑަށް ބަލާފަ ވެސް މީނައަކީ ހަމަ މާޝާﷲ ފިޒިކަލީ ވެސް ފިޓު މީހަކަށް ވެދާނެ. އެހެން ނަމަވެސް މީނަގެ މި ތިންކިން، މީނަގެ މި ވިސްނުން މިހިރަ ގޮތުން މީނަ މި ބޭނުންވަނީ ދެން މިހެން ދެން ހަމަ ހުންނަ މީހަކަށް ވާން ދެން. އެހެން ނަމަވެސް ހަމަ މި ބުނާހެން މުޖުތަމަޢަށް ވެސް އޭނަ ކޮންމެސް ވަރެއް ފަހަރެއްގަ ކަމެއް ކޮށްދެވިދާނެ ކަންނޭނގެ. ހަށިގަނޑު ގޮތުން ބާރު ހުރި، މި މާލީ ގޮތުން ވެސް ތަނަވަސްކަން އެބަހުރި. އެހެން ނަމަވެސް މި ބުނާހެން އަމިއްލައަށް އިހުސާސް ކުރެވެނީ ތިމަންނަ މި ދެން އުމުރުން ދުވަސްވީ މީހެކޭ. ތިމަންނަ ދެން މިހެން އުޅެލާނީ މާބޮޑު ކަމެއް ކުރާކަށް ތިމަންނަ ނުޖެހޭނެ. އެހެން ނަމަވެސް އެމީހުންނަށް ހަމަ ކުރެވިދާނެ ކަމަށް އޮވެދާނެ ދެއްތޯ މި ފިޒިކަލީ މީހާ ރަނގަޅު ރަނގަޅުވުން ނޫނީ ކަސްރަތެއް ކޮށްލުން ނޫނީ ކޮންމެސް ކަހަލަ ފައިދާއެއް ކުރާނެ މަސައްކަތެއް ކުރުން މިކަހަލަ މިގޮތަށް ވިސްނުން ބެހެއްޓުމަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ ފަހަރެއްގަ މިބުނާހެން އެކަހަލަ މީހަކަށް މި އަޑު އިވިގެން ފަހަރެއްގަ ބަދަލުވުން ހަމަ އެކަށީގެންވޭ އިނގޭތޯ. އެހެންވީމަ މި އެމީހާ ތިންކިން އެމީހާ ވިސްނާ ވިސްނުމަކީ ދެން ތިމަންނައަކީ ދެން އުމުރުން ދުވަސްވީ މީހެކޭ، ބައްޕަ ކިޔާފިޔޭ، މަންމަ ކިޔާފިޔޭ، ކާފަ ކިޔާފިޔޭ، މާމަ ކިޔާފިޔޭ. އެހެންނަމަވެސް މިބުނާހެން ކުރިންވެސް ދެންނެވި ފަދައިން ހަމަ އުމުރުގަސް ތަން އަބެ ﷲ ރަޙްމަތުން އޮވެދާނެ ހަމަ އާއްމު އުސޫލުން ބަލާފިއްޔާ. މީހާ ހަށިގަނޑަށް ބަލާފިޔަސް ހަމަ ވަރުގަދަ މީހަކަށް ވެދާނެ. އެހެންވީމަ މިހެން ހުންނަ މީހުންނާ ދޭތެރޭ ކީކޭތޯ ދަންނަވާލާނީ؟ އަދި މާމަ ކާފަ ވުމަކީ ކުރިންވެސް ހަމަ ރަނގަޅު ވާހަކައެއް، ކުރިންވެސް އަޅުގަނޑު އެ ވާހަކަ ދެއްކިން. މާމަ ކާފަ ވުމަކީ ކޮންމެ މުސްކުޅިވުމެއް ނޫން އިނގޭތޯ. އެހެންވީމަ، މި އުމުރުން އަދި ދުވަސްވީއެއްކަމަކު ގައިބާރު މި ބައެއްފަހަރު ބައެއް މީހުންގެ މިސާލަކަށް އެންމެ ޅަ އުމުރުން ފެށިގެން ނުވަތަ ފުރާވަރުގެ އުމުރުން ފެށިގެން މަސައްކަތުގެ ތެރޭގަ މަސައްކަތު މާހައުލުގަ އުޅެމުން ދާ ކަމުގަ ވަނީނަމަ، އެހާ މި ބޮޑަށް މީހާ އަދި މި ގައިބާރު ދަން ނުވެ ހިނގާދާނެ އިނގޭތޯ. މިސާލަކަށް ބައެއް ފަހަރު އެބަ ތިބޭ އުމުރުން 70 އަހަރު ވާއިރުގަސް ހަމަ މާޝާﷲ ހަމަ ވަރަށް މި ހަށިގަނޑު ދުޅަހެޔޮކަން ވަރަށް ހަމަ ފުރިހަމަކޮށް އެބަ ތިބޭ ބައެއް ފަހަރު. އެހެންވީމަ އެފަދަ މީހުން ހަގީގަތުގަ އަޅުގަނޑު ހަމަ މި އެދޭ އެދުމަކީ، އެ ދިރިއުޅުމުގެ ތަޖުރިބާ އަނެކުންނަށް ހިއްސާކޮށްދިނުމުގަ ނުވަތަ އަނެކުންނަށް ފޯރުކޮށްދިނުމުގަ އެފަދަ ބޭބޭފުޅުންގެ ދައުރު ވަރަށް މުހިއްމޭ. އިނގޭތޯ؟ މުޖުތަމަޢަށް ވަރަށް މުހިއްމޭ. އެ މުޖުތަމަޢުން ވަރަށް ބޮޑަށް ގެއްލިގެންދާ އެއްކަމެކޭ، ހަގީގަތުގަ މި އެއްކަމަކަށް ވެފާ މިއޮތީ، އުމުރުން ދުވަސްވެފާ ތިބޭ މީހުންގެ ތަޖުރިބާތަކާ މިކަންތައްތައް މި ޒުވާން ޖީލުތަކަށް ހިއްސާކޮށްދިނުން. މާނައަކީ ތި ވިދާޅުވިހެން މިސާލަކަށް، މި މާމަ ކާފަ ކިޔާފަ ހުރި މީހުން ތިބި މީހުން ތިބެދާނެ ނުވަތަ މި މާމަ ކާފަ ކިޔާފަ ތަންކޮޅެއް މި ޅަ އުމުރުގަ ވެސް ތިބެދާނެ ނުވަތަ ހަމަ ހަރު އުމުރު، އުމުރުން ދޮށީ އުމުރުގަ ވެސް ތިބެދާނެ. އެހެންވެސް އެމީހުންނަކީ ހަމަ ހެލިފެލިވެ ބަރާބަރަށް އުޅެވޭ މީހުން، އަތުން ފައިން މަސައްކަތް ކުރެވޭ ވަރުގެ މީހުން. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެއްވެސް މަސައްކަތެއް ނުކޮށް އެހެން ހުންނަން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ވަރަށް އުނދަގޫ ކަމެއް. މާނައަކީ ބަލިތަންމަތީގަ އޮންނަން ޖެހޭ ހާލަތުވެސް ހިނގާދާނެ. މީގަ އަޅުގަނޑު ހަމަ މި އަޅުގަނޑުގެ ހަމަ ވަރަށް ގާތުން ފެނިފައި ތަޖުރިބާއެއް ދަންނަވާފާނަން. އިނގޭތޯ؟ ވަރަށް މުހިއްމު. އަޅުގަނޑުގެ ބައްޕަ އިނގޭތޯ؟ މާ ދުރަކަށް ދާކަށް ނެތި. އަޅުގަނޑު ބައްޕަ ވަރަށް ހަމަ މި ޒުވާން އިރުން ފެށިގެން މަސައްކަތުގެ ތެރޭގަ ހަމަ ހެލިފެލިވެ އުޅުމަށް ފަހުގަ، މި ވަކި އުމުރު 60 އަހަރު ވުމަށް ފަހުގަ ދެން ކޮންމެސް ވަރަކަށް އެއްކައިރި ކުރުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރި. އިނގޭތޯ؟ އެހެންނަމަވެސް، އޭގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް އެހާ ރަނގަޅެއް ނުވި. އިނގޭތޯ؟ މި އޭގަ ދިމާވި ކަމަކީ އެގޮތަށް އެހާ ބުރަކޮށް އުޅުމަށް ފަހުގަ ދެން އެކަ ކުއްލިއަކަށް މަޑުޖައްސާލީމަ ބަލިތަންމައްޗަށް ދާ ގޮތަށް ބޮޑަށް މި ދިމާވި. އެހެން މަޑުމަޑުން އަނެއްކާވެސް މަސައްކަތުގެ ތެރޭގަ އުޅުއްވަން ފެށީމާ، ކޮންމެސް ވަރަކަށް އެއަށް ލުއިކަމެއް އެބަ އާދޭ. އެހެންވެ ދެން މި އެއީ އަސް ވަރަށް މުހިއްމު އެއްޗެކޭ. އެހެންވެ ތަޖުރިބާ އަނެކުންނަށް ހިއްސާކޮށްދިނުމުގަ ދައުރެއް އޮތުން އެ ވަރަށް މުހިއްމު ކަމެކޭ. އެއީ ކޮންމެހެން ހަމަ ވަކި ދާއިރާއަކަށެއް ނޫނޭ މީގަ ބަލަންވީކީއެއް. ކޮންމެ ދާއިރާގަސް މިސާލަކަށް ހަމަ ދިރިއުޅުމުގެ އެކި އެކި މައިދާންތައް އެބަހުރިތާ ދެއްތޯ؟ މިސާލަކަށް ވިޔަފާރީގެ ދާއިރާ ކަމުގަ ވެސް ނުވަތަ މި އެހެނިހެން ދާއިރާތައް ވެސް އެބަހުރި ބައިވަރު. ހުރިހާ ދިމާލެއްގަސް ހަމަ އެ ހިއްސާ އަނެކުންނަށް މި ހިއްސާ ކޮށްދިނުން، ތަޖުރިބާ ހިއްސާ ކޮށްދިނުން އެއީ ހަމަ އެފަދަ ބޭބޭފުޅުންނަށް ކުރެއްވިދާނެ ކަމެކޭ. ދެން މި ގޭތެރޭގަ މިސާލަކަށް އެހެން ރިޓަޔަރ ކުރެވުމަށް ފަހުގަ ވެސް ނުވަތަ މި ވަޒީފާއިން މުސްކުޅި ކުރެވުމަށް ފަހުގަ ވެސް އެއްވެސް ކަމެއް ނުކޮށް އެހެން ހުރުމުގެ ބަދަލުގަ، ކަންތައްތައް ކޮންމެސް ކަންތައްތަކެއް މާނައަކީ އެންމެ ކުޑަމިނުން އެއްކަލަ ހަށިގަނޑުގެ ކަސްރަތުތައް އިނގޭތޯ؟ އެވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެ ކަސްރަތުތައް ނުކުރެވޭ ކަމުގަ ވާނަމަވެސް، މި ބައެއް ފަހަރަށް ބަލިވުމުގެ ފުރުސަތު އަންނާނެ. ހަމަ އޭގެ އިތުރުން އެ ހުރި ހުނަރެއް، މިސާލަކަށް އެ ވަޒީފާގެ ހަޔާތުގަ ވެސް، ދައުރުގަ ވެސް އެ ކުރި ކަންތައްތައް، ކުރެވި ކަންތައްތައް ހުންނާނެތާ. އެ ކަންތައްތަކީ އަދި ވަޒީފާއިން މުސްކުޅި ކުރުމާއެކު އެ ހިސާބުން އެ އެއްޗެއްތައް ހަމަ ބަންދުކޮށްލާ ފޮއްޓަކަށް ލަނީތޯ؟ ނޫން. އެ ހުންނާނެތާ އެ ސިކުނޑީގަ. މާނައަކީ އެ މަސައްކަތްތައް އަދި އަމިއްލަ ގޮތުން ފަރުދީ ގޮތުން ވެސް ހަމަ ކުރެވޭނެ ގޮތްތައް ހުންނާނެ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އެބަ ތިއްބެވިއެއްނުތޯ؟ މިސާލަކަށް އަދަބިއްޔާތުގެ ގޮތުން ބެލިކަމުގަސް މިސާލަކަށް ނަން ދެންނެވިސް އަޅުގަނޑަކަށް ގޯހަކަށް ވެދާނެ. ސޯދުބެ މިސާލަކަށް. މާޝާﷲ. ހަމަ މި އަދިއަދަށް ވެސް އެ އުޅުއްވަނީ ދާއިރާގަ މަސައްކަތުގަ ދެއްތޯ؟ ހަމަ އެގޮތަށް ހަމަ އެ ހިއްސާ ކުރެއްވުމަކީ ހަގީގަތުގަ އޭގެ ސަބަބުން މުޖުތަމަޢަށް އޭގެ ވަރަށް ބޮޑު ފައިދާ ލިބޭނެ ކަމެކޭ. އެ ފައިދާ ލިއްބައިދިނުމަށްޓަކާ މަސައްކަތް ކުރެވުމަކީ އެއީ ހަމަ އެ ބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މުޖުތަމަޢަށް ބޭނުންވާ ކަމެކޭ، އަޅުގަނޑުމެންގެ ގައުމަށް ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެކޭ. އަންނަން އެ ޖީލްތަކަށް އޭގެ ސަބަބުން މަންފާ ކުރާ ފައިދާ ކުރާނެ ކަމަކަށް ވާނެ. އެހެންވީމަ އެއީ އެފަދަ ހާލަތްތަކުގަ މި އަޅުގަނޑު ހަމަ އެދޭ އެދުމަކީ ނުވަތަ އަޅުގަނޑަށް ދަންނަވަން ބޭނުންވާ ނުކުތާއަކީ އެއީ. އަދި އަޅުގަނޑުގެ ވަގުތުވެސް ކޮންމެސް ވަރަކަށް ނުތަނަވަސްވޭ. އެހެންނަމަވެސް ހަމަ ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ ހިތަށް އެރި ވަރަށް މުހިއްމު އެއް ވާހަކައެއް އަޅުގަނޑު ހަމަ އެންމެ ފަހު ނުކުތާއަކަށް މި ވާހަކަ ބާވާލާ މިއޮތީ. އަޅުގަނޑުމެންނަށް ދެން ދައުލަތުގެ ފަރާތުން އުމުރުން ދުވަސްވީ މީހުންނަށް އިނާޔަތްތަކެއް ލިބޭ. ކޮންމެސް ވަރެއްގެ އަނެއް މާލީ ހަމަ އުޖޫރަ ވަރަށް ރަނގަޅު ވަރަށް އެއްޗެއް ލިބޭ. އިނގޭތޯ؟ ފައިސާގެ ހަމަ ރަނގަޅު އަދަދެއް. ދެން މީގެ ތެރެއިން ގިނަ ބޭފުޅުން އެބަ އުޅޭ، ވަރަށް ގިނަ ބަޔަކު އެބަ އުޅޭ އެ ލާރީގެ މުއާމަލާތް ކުރުމުގަ ނުވަތަ އެޔަށް އަސްލު މީހާޔަށް ބާރު ނުފޯރުވޭ. މާނައަކީ އަޅުގަނޑު މި އެމީހަކަށް ވަނީ ނަމަ އަޅުގަނޑުގެ ދަރިން ނުވަތަ ކޮންމެސް އެހެން ބަޔަކު އެ މުއާމަލާތް ކުރަން މީނަ ވާނުވާސް ނުވެސް އެނގޭ. ގިނަ ފަހަރަށް އެކައުންޓުގަސް ލާރި ނުހުރޭ މިހާ ހިސާބަށް ވާދެ. މިކަހަލަ ހާލަތްތައް މިހެން ދިމާވާއިރު އަޅުގަނޑު މުޖްތަމަޢުގަ ކޮންމެސް ވަރަކަށް ހަމަ ހިނގާ ވާހަކަ، ވަރަށް ގިނަ މީހުންގެ ފަރާތުން މިހެން އަންނަ ވާހަކަ. މިއަށް ވަރަށް ވަރަށް ކުޑަކުޑަކޮށް އަޅައިލައްވާ ދެއްވާ ވަރަށް ރަނގަޅު. މީ ކިހާ ނުރައްކާތެރި ކަމެއްތޯ؟ އާދެ، ދައުލަތުގެ ފަރާތުން މާލީ އެހީތެރިކަމެއް އުމުރުން ދުވަސްވީ މީހުންނަށް ކަނޑައަޅުއްވާފަވެސް މި ވަނީ ކުރިންވެސް ދެންނެވި ފަދައިން މި މައްސަލަތައް މުޖްތަމަޢުގަ ހުރުމުގެ ސަބަބުން. މުޖްތަމަޢުގަ އެފަދަ މައްސަލަތަކެއް ނެތްކަމުގަ ވަނީނަމަ ހުރިހާ އާއިލާއެއްގެ ވެސް އާއިލާގެ އުމުރުން ދުވަސްވީ މީހުންނަށް އަޅާލެވިގެން ދާ ކަމުގަ ވަނީނަމަ މީކީ އަނެއްހެން ދައުލަތުގެ ފަރާތުން ކުރައްވަން ޖެހޭ ހަރަދެއް ވެސް ނޫން. ނަމަވެސް، މުޖްތަމަޢުގަ އެފަދަ މައްސަލަތަކެއް ހުރުމުގެ ސަބަބުން ދައުލަތުން އެފަދަ އިނާޔަތްތަކެއް ދެއްވަން ފެއްޓެވި. މި އިނާޔަތްތައް ދެއްވަން ފެއްޓުމުން މީގެ އެދެވޭ ބަދަލުތަކެއް ވެސް އެދެވޭ ހެޔޮ ނަތީޖާތަކެއް ވެސް ފެނިގެން ދިޔަކަން އެ އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް. ނަމަވެސް ތި ފާހަގަކުރެއްވި ފަދައިން މީގެ ނާޖާއިޒް ފައިދާ ބަޔަކު ފައިސާގެ ނާޖާއިޒް ފައިދާ ނަގާކަން އެވެސް ހަމަ އަޅުގަނޑުމެން މި ދަނޑިވަޅުގަ ފާހަގަކޮށްލަން ޖެހޭ ހިތާމަވެރި ޚަބަރެއް ވެސް މެ. އަދި އެއީ ދައުލަތުން އެ ދެއްވާ އެއްޗަކީ އެއީ އެ އާއިލާގެ އެކަމަށް ބޭނުން ޖެހިފައިވާ މި ބޭފުޅަކު ހުންނަން ސަބަބުން އެ ބޭފުޅާ ކަންތައްތައް މި ފަސޭހަކަމާއެކު އާއިލާ ކުރިޔަށް ގެންދިއުމަށްޓަކާ ދެވޭ އެހީތެރިކަމުގެ ގޮތުގަ ދެވޭ މި އިނާޔަތެއް އެއީ. ދެން އެގޮތުގަ ބޭނުން ނުކޮށް އާއިލާގަ ބަޔަކު ނުވަތަ އެ އެކައުންޓަށް އެކްސެސް ވެވޭ ނުވަތަ ކާޑު އެއްޗެއް އަތުގަ އޮންނަ މީސްމީހުން ނުވަތަ ފައިސާ މުއާމަލާތް ހިންގަން ތިބޭ މީސްމީހުން އޭގެ ނާޖާއިޒް ފައިދާ ނަގާ ކަމަށް ވަނީ ނަމަ ގަބޫލު ކުރެވޭ ހަގީގަތަކީ މި ބޭނުން ކުރެވެނީ އެކަމަށް ބޭނުން ޖެހިފައިވާ މީހަކަށް ދައުލަތު ފަރާތުން ދީފައިވާ ފައިސާއެއް ތިމަންނަމެން އެ ނާޖާއިޒް ގޮތެއްގަ ނުވަތަ ހައްގު ނޫން އެއްޗެއް ތިމަންނަމެން ބޭނުމެއް ކުރަނީ. މީހެއްގެ މުހުތާޖެއް ފިލުވާދިނުމަށްޓަކާ ކަމާ ބެހޭ އިދާރާއަކުން ދީފަ ފައިސާއެކޭ މި ފައިސާއަކީ. އޮއްވަ އެ ފައިސާ ތިމަންމެންގެ އަމިއްލަ ބޭނުންތަކެއް އޭގެން ފުއްދާ ކަމުގަ ވަނީ ނަމަ، މި ބޭނުމެއް ނެތި ނުވަތަ ޟަރޫރީ ހާލަތެއް ނެތި އެކަން ކުރާ ކަމުގަ ވަނީ ނަމަ، އެއީ މީހެއްގެ މުދަލެއް ނަހައްގުން ކެއުމުގެ ތެރޭގަ ހިމެނިގެންދާ ފަދަ ނުރައްކާތެރި ކަމެއް މީ. ދެން މީހެއްގެ މުދަލެއް ނުހައްގުން ކެއުން އެއީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަސްފުޅުތަކުން މި އަންނަ ގޮތުގަ އެއީ ހަމަ އަލިފާން ކެއުން ފަދަ ނުރައްކާތެރި ކަމެއް ގޮތުގަ މި އަންނަނީ. ޔަތީމުންގެ މުދާ ވެސް ކެއުން މި އަންނަނީ އެފަދަ ގޮތަކަށް ސިފަކުރެވިފަ މި ވަނީ. އެފަދަ ނުރައްކާތެރި ހާލަތަކަށް ފޯރުކޮށްދޭ ކަމެކޭ މީ. މިފަދަ ކަންތަކުން އަޅުގަނޑުމެންނަށް ދުރުހެލިވެވޭނެ އަޅުގަނޑުމެންނަށް މީ ކިހާވަރެއްގެ ނުރައްކާތެރި ކަމެއް ކަމަށް، އަދި އެމީހުން އަޅާލުމަކީ ކިހާވަރެއްގެ ބޭނުންތެރި ކަމެއް ކަމަށް، ކިހާ މަތިވެރި ކަމެއް ކަމަށް މި ކަންތައް އަޅުގަނޑުމެންނަށް ވިސްނިގެން. ދެން މިފަދަ ކަންތައް ކުރާ މީހެއްގެ ފަހަތުގައި ކަމާ ބެހޭ އިދާރާގެ އޮފިޝަލަކު ނުހުރެވޭނެ. އެކަން ބަލަހައްޓާކަށް. އެކި ވާނެ ކަމެއް ނޫން. އެހެންވީމަ އޭނަގެ ހިތަށް އެކަންތައްތައް އިހުސާސް ކުރެވިގެން، އެކަންތައްތައް ރަނގަޅުކޮށްގެން ނޫނީ ރަނގަޅު ކުރާނެ ކަންތަކެއް ނޫން މިއީކީ. އެހެން މުޖްތަމަޢުގަ ބަދަލުވުންތައް އަންނަން މި ޖެހެނީ ބައެއްގެ ވިސްނުމާ ފިކުރާ އަޚްލާގަށް އަންނަން ޖެހޭ ބަދަލުތަކެއް މީ. އެ ބަދަލުތައް ފެނުނު ހިނދަކުން އަޅުގަނޑުމެންނަށް މުޖްތަމަޢުގަ މި ކަންތައް ބަދަލުވެގެން ދާތަން ފެންނާނެ. އުސްތާޛް މައުމޫން ވަރަށް ކުރުކުރުކޮށް އިނގޭތޯ ވަގުތު ވަރަށް ނުތަނަވަސް ވާތީއާއެކީ. މި އަޅުގަނޑު އޭގަ މި ކުރުކޮށް ދަންނަވާ ކަމުގަ ދަންނަވަން އޮތީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅަކުން އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަ ވާހަކައެއް. އެއީ، މީހަކާ މެދު ނުވަތަ އުމުރުން ދުވަސްވެފައިވާ މީހަކާ މެދު އިހާނެތިކޮށް ހިތުން. އިނގޭތޯ އިހާނެތިކޮށް ހިތާފި މީހެއް ކަމުގަ ވަނީ ނަމަ، އޭނާގެ ހަޔާތުގެ އެ ދުވަސް، އިނގޭތޯ އޭނާގެ ހަޔާތުގެ އެ ދުވަސް އަތުވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އޭނައަށް އެ ހާލަތު މެދުވެރި ނުވެ ނުދާނެކަން ބަޔާން ކުރައްވާ މިކަމަށް އެބައިން އިންޒާރު ދެއްވާފަ. އިނގޭތޯ އެހެންވީމަ، މި މިސާލަކަށް މިއަދު އަޅުގަނޑުމެންގެ މައިންބަފައިން މުސްކުޅި ހާލަތުގަ ތިބިއިރު ނުވަތަ އުމުރުން ދޮށީ އުމުރުގަ ތިބިއިރުގަ ދައުލަތުގެ ފަރާތުން ދެވޭ އިނާޔަތު ގޮތުގަ ދެވޭ އެއްޗެއް، އަޅުގަނޑުމެން އޭގެ ނާޖާއިޒް ބޭނުން ކުރާ ކަމުގަ ހަގީގަތުގަ އެއީ އެއްގޮތަކުން ދެން ބުނެފާނެ ދެން އަހަރުމެންގެ މައިންބަފައިންގެ ލާރިއެއް ނޫން އަހަރުމެންނަށް ބޭނުން ކުރެވޭނެ. އެހެނެއް ނޫން އިނގޭތޯ. އެއީ ވަކި ކަމަކަށްޓަކާ އެ ދެވޭ އެއްޗެއް. އެހެން ވެއްޖިއްޔާ އޭގެ ބޭނުން އަޅުގަނޑުމެން އެ ހިފަން ޖެހޭ ގޮތް ނޫން ގޮތަކަށް ހިފައިފި ކަމުގަ ވަނީނަމަ އެއީ ހަގީގަތުގަ ޙަރާމް ފައިސާއެއް އެ ކެވެނީ. ދެން ޚިޔާނާތެއް އެއްގޮތަކަށް ދަންނަވާ ކަމުގަ. ރަނގަޅު އޭނަގެ ހައްގު އޭގަ އެބަ ވޭ. އޭނަގެ ހައްގު އޮތެއްކަމަކު ހައްގު ނޫން ގޮތުގަ ހައްގު ބޭނުން ކުރުން އެއީކީ ކޮށްގެން ވާނެ ކަމެއް ނޫންތާ އެއީކީ. އެހެންވީމަ އެގޮތަށް ކުރެވޭ ކަމުގަ ވަނީނަމަ ހަގީގަތުގަ އޭނަޔަށް މި ކޮންމެސް ދިމާޔަކުން ކޮންމެސް ހިސާބަކުން އޭނަގެ ހަޔާތުގެ ތެރޭގަ އެކަމުގެ ހިތްދަތިކަން އޭނަ ކުރިމަތިލާން ޖެހޭނެކަން އެއީ ހަމަ ކަށަވަރުވާ ކަމެއް. މީ ކުރުކޮށް ދަންނަވާ ކަމުގަ ދަންނަވާ ވާހަކަ. އިނގޭތޯ؟ ޖަޒާކައްލާހު ޚައިރާ. އަޅުގަނޑުގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިންމާލާ ހިސާބަށް އައިސް. އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ މި އަލިއަޅުވާލެވުނީ އުމުރުން ދުވަސްވީ މީހުންނަށް އަޅާލުމާ އެކަމުގެ ހުރި މުހިއްމުކަމުގެ ވާހަކަޔާ އަދި އަޅާ ނުލެވިއްޖެ ނަމަ، އަޅުގަނޑުމެން އިހުމާލު ވެއްޖެ ނަމަ، އެކަމުގެ ހުރި އަޒާބުގެ ވާހަކަ ނުވަތަ ހުރި ނުރައްކާތެރިކަމުގެ ވާހަކަވެސް އަޅުގަނޑުމެން މިއަދުގެ ޕްރޮގްރާމްގަ ހަނދުމަވެގެން ހިނގައްޖެ. އުއްމީދު މިކުރަނީ މިއަދުގެ ޕްރޮގްރާމަކީ ވެސް ތިޔަބޭފުޅުން ބަލާހިތްވި އަދި ބައިވަރު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ޕްރޮގްރާމަކަށް ވެގެން ދިޔަ ކަމަށް. ދުރާ ގާތުން ޕްރޮގްރާމް އަޑުއެއްސެވި އަދި ބެއްލެވި ހުރިހާ ފަރާތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މި މައުޟޫޢަށް، މި ޚާއްޞަ މައުޟޫޢަށް އިންސާފުކޮށްދެއްވަން ވަޑައިގެންނެވި ދެ ޝޭޚުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހޯމަ ދުވަހު ވެސް ހަމަ އަޅުގަނޑުމެން ބައްދަލު ކުރާއިރުގަ މިކަހަލަ މުހިއްމު މައުލޫމާތަކާގެން ބައްދަލު ކުރެވޭނެ ކަމަށް. ދުރާ ގާތުން ޕްރޮގްރާމް އަޑުއެއްސެވި އަދި ބެއްލެވި ހުރިހާ ފަރާތަކަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު މިރޭ ހަމަ ވަކިވެލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.